އައްސަލާމް ޢަލައިކުމް. ކުރިއަށް މިދަނީ 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. އާދެ، އަޅުމެންގެ މި ހަމަ ހާއްސަ ކަވަރޭޖް ފެށިގެން ކުރިއަށްދާއިރު ކުރިންވެސް ހަމަ ފާހަގަކުރިހެން އަޅުމެންގެ މި ސްޓޫޑިއޯ މެދުވެރިކޮށް އެކި ވުޒާރާތަކުގެ އިސް ވަޒީރުންނާ އަދި ވަޒީރުންގެ މި އިހުސާސްތަކާ އިނގޭތޯ މިކަންތައްތަކާ ބެހޭގޮތުން ތި އެންމެހާ ބެލުންތެރިންނާ ހަމަޔަށް އެބޭފުޅުން ދެކިލައްވާ ގޮތްވެސް އަޅުމެން ބޭނުންވޭ ގެނެސްދޭން. ހަމަ އެއާ އެކީގަ މި 52 ހަފްތާ ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކާ ބެހޭ މައުލޫމާތުތައް ވެސް އެބޭފުޅުންގެ ފަރާތުން ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުމެން މި ހާއްސަ ކަވަރޭޖް ކުރިއަށް މި ގެންދަނީ. އެގޮތުން އަޅުން ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން އަޅުމެންގެ ކެބިނެޓުން އަޅުމެންނަށް ފެންނަ އެންމެ ޒުވާން އެއް މިނިސްޓަރ ކަމުގަ ޓޫރިޒަމް މިނިސްޓަރ އިބްރާހިމް ފައިސަލް އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައިގެން އިންނެވީތީ އަޅުމެން ވަރަށް ބޮޑަށް އެކަމަށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ އަޅުމެންގެ މި ޝޯ އިފްތިތާޙްކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ވެސް އަޅުމެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ. މީކަންނޭނގެ އަޅުގަނޑުމެންގެ ރައްޔިތު ހަމަ ދެކެން ބޭނުންވި ވަގުތުކޮޅަކީ އިނގޭތޯ. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު އިނގޭތޯ، ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް ހީވަނީ އެންމެ ބޮޑު ސުވާލަކަށް ވެގެންދާނީ އެއް އަހަރު އެހެންނޫންތޯ ނިމިގެން ދިޔުމާ އެކުގަ 52 ހަފްތާ ނިމިގެން ދިޔައިރު ކިހިނެއްތޯ މިނިސްޓަރ ސިފަކުރައްވަނީ، ކޮބާތޯ މިނިސްޓަރގެ އިހުސާސްތަކަކީ؟ އަދި ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މީގެ 12 މަސް ނުވަތަ އަޅުގަނޑުމެން އެ ރިޔާސީ އިންތިހާބުގަ އެ އަޅުގަނޑުމެން އިދިކޮޅުގަ ތިބެފަ ވަރަށް ދަތި އުނދަގޫ ވަގުތެއްގަ އޭރުގެ މާލެ ސިޓީގެ މޭޔަރ، ކުރީގެ ހައުސިން މިނިސްޓަރ އަދި އޭރުގެ ޕީޕީއެމްގެ ނާއިބް ރައީސް އިނގޭތޯ ވަރަށް ޑިފިކަލްޓް ސިޓުއޭޝަނެއްގަ އަޅުގަނޑު ތިބީ. ތިބެފަ ދެން ވަރަށް ގާތުން އަޅުގަނޑަކީ އެ މަންޒަރު، އެ ދުވަސްތައް، އެ ވަރަށް ގިނަ ރޭރޭ ހަމަ ނުނިދާ މި މަސައްކަތުގަ ވަރަށް ބުރަކޮށް އިނގޭތޯ މަސައްކަތް ކުރި ޕާޓީގެ އޭރުގެ ދެ ޕާޓީ ހިންގެވުމާ ހަވާލުވެ ހުންނެވި މިއަދު ޕާޓީގެ ޗެއާޕާސަން، ރައްޔިތު މަޖިލީހުގެ ރައީސް އަދި ޕީއެންސީގެ ރިޔާސީ ކެންޑިޑޭޓް އޭރު މާލެ ސިޓީގެ މޭޔަރ އެއްކޮށް އަދި މިއަދުގެ ނާއިބް ރައީސް ވެސް. ދެން ވަރަށް ބޮޑު ޓީމަކުން ވަރަށް ބުރަ މަސައްކަތްތަކެއް އިނގޭތޯ. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ރިޔާސީ ކެމްޕޭންގެ ޝިއާރަކީ މި ނުވަތަ ސްލޯގަންއަކީ ދިވެހީންގެ ރާއްޖެ. ދިވެހީންގެ ރާއްޖެ ހޯއްދެވުމަށް އެމަނިކުފާނު ފެއްޓެވި މަސައްކަތް އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ވަރަށް ދަތި އުނދަގުލުގަ. އެހެން ނަމަވެސް އަޅުގަނޑު ވެސް މި ސިޔާސީ ކަންކަން ދެ އަދި ޒުވާނަސް ފެންނަތާ ވަރަށް ދުވަސް ވެއްޖެ. އިނގޭތޯ މި ޕީއޭ ހެދީއްސުރެ އަޅުގަނޑު ހަނދާން ހުރޭ މި ސިޔާސީ ކަންކަން އަދި އޭގެ ކުރިން ވެސް ހަމަ ރައީސް މައުމޫނުގެ ވެރިކަމު ތެރޭގަ ވެސް މި ކަންކަން ހިނގާ ދިޔަ ގޮތް. ވޭތުވެ މިދިޔަ 15 16 ވަރަކަށް އަހަރު ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާނަށް މިއާ ބަދަލާ އަޅުގަނޑުމެން އޭރު ތިބި ހާލަތާ 2008 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އުފެދުނު ފުރަތަމަ ޑިމޮކްރެޓިކް އިންތިހާބެއް ބޭއްވި އޭރުގެ އެމްޑީޕީގެ ރައީސް، ދިވެހިރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މުހައްމަދު ނަޝީދު ވެރިކަމަށް ހަވާލުވި އޭރު ދިވެހިރާއްޖޭގެ ސިޔާސީ މަސްރަހު އެއްގޮތާ، މިއަދު ދިވެހިރާއްޖޭގެ ސިޔާސީ މަސްރަހު މި އެއްގޮތާ. ދެން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރަނީ ހަމަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ރިޔާސީ އިންތިހާބަށް ކުރިމަތިލައްވާ ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނާ ދޭތެރޭގަ އޮތް ޝައުގުވެރިކަން އިނގޭތޯ. އަޅުގަނޑަށް އެންމެ ބޮޑަށް އަޅައިގަތް އެއްކަމަކީ ޕީޕީއެމް ޕީއެންސީ ފިކުރުގަ ޑީއާރްޕީއްސުރެ ޕީއޭއްސުރެ އަޅުގަނޑަށް ވެސް ހަމަ މަސައްކަތް ކުރެވޭ އިނގޭތޯ. އެކި ލެވަލްތަކުގަ، ރަށު ލެވަލްގަ އަދި ޕާޓީ ލެވަލްގެ އެކި މަސައްކަތްތައް އަޅުގަނޑު ވެސް ކުރަން. ދެން އަޅުގަނޑު ދުވަހަކު ވެސް ނުދެކެން ރައްޔިތުންގެ ޝައުގުވެރިކަން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ އޭރުގެ މާލެ ސިޓީ މޭޔަރު ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަންގެ ރިޔާސީ ކެންޑިޑޭޓާ ދޭތެރޭގަ އެވަރުގެ ޝައުގުވެރިކަމެއް ހުރިތަނެއް މި ފިކުރުގަ ދުވަހަކު ވެސް، ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ ބޮޑެތި އާބާދީތަކުގަ އިނގޭތޯ. އެގޮތުން ފުރަ މާލެ ސިޓީ، ދެން އައްޑޫ ސިޓީ، ފުވައްމުލައް، ކާފް އަލިފް، ކާފް ދާލް، ހާ އަލިފް، ދެން މިހެން ކިޔާނެ ކަމެއް ނެތް. ހަމަ ދިވެހިރާއްޖޭގެ އެމަނިކުފާނު ދުވާލެއްގެ މައްޗަށް އަނެއްކާ އެމަނިކުފާނުގެ އެ އެނަރޖީ އިނގޭތޯ. އޭރު ދިވެހިންނަށް، ދިވެހިންގެ ރާއްޖެ ހޯދާދެއްވުމަށް ދުވާލަކު ކެމްޕޭނުގެ އެބަހުރި 11 ރަށަށް އެމަނިކުފާނު ވަޑައިގެން. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ލިބުނީ ހާލަތު ކަންކަން ދިމާވި ގޮތުން ވަރަށް މަދު ދުވަސްކޮޅެއް ކެމްޕޭން ކުރަން. ކެންޑިޑެސީ ފޯމް ވެސް އެންމެ ލާސްޓް މިނެޓުގަ އެމަނިކުފާނަށް އިލެކްޝަން ކޮމިޝަނަށް ހުށަހެޅުނީ. ޕާޓީގެ އެވަގުތު އޮތް ހާލަތު މިއަދު ދިވެހި ރައްޔިތުންނަށް ވަޒަން ކޮށްލަން އެނގޭނެ އަސްލު. އެވަގުތު އަޅުގަނޑުމެން ތިބީ ޑިފިކަލްޓް ސިޓުއޭޝަން. އެހެންވީމަ، އެ ހުރިހާ ކަމެއް އެންމެން އޮންބޯޑް ކޮށްގެން އިނގޭތޯ. އަޅުގަނޑަށް ފެނުނު މަންޒަރަކީ، މައި އިދިކޮޅު ސިޔާސީ ޕާޓީގެ ކެންޑިޑޭޓަކަށް ވެވަޑައިގެން، އޭރުގެ ޕާޓީ ތެރޭގަ ހުރި ހިޔާލު ތަފާތުވުންތަކާ ކަންކަން އެއްކުރައްވާ، އެންމެން ގޮވައިގެން ނުކުމެ، އެމަނިކުފާނުގެ ލީޑަޝިޕް އަޅުގަނޑަށް ފެނިގެން ދިޔަ. އަނެއްކާ އެންމެ ބޮޑަށް އަޅުގަނޑަށް އަޅައިގަންނަ އެއް ސިފަޔަކީ އެ މަޑުމައިތިރިކޮށް، އެ ޑިސިޕްލިން އިނގޭތޯ. މިއަދު އެމަނިކުފާނުގެ ވެރިކަމަށް އެއް އަހަރު ވެގެން ދިޔައިރު އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފެންނަ އެއް ކަމަކީ، ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ދިވެހިރާއްޖޭގެ އިދިކޮޅު ސިޔާސީ ޕާޓީތަކުގެ ލީޑަރުން، ކުރީގެ ރައީސްކަން ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން މިނިވަންކަމާއެކީގަ ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވަމުން އަންނަ އައުމަކީ ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީއަށް އެމަނިކުފާނު ކޮށްދެއްވާ އެންމެ މުހިއްމު އެއް މަސައްކަތް. މީ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ރައީސް މައުމޫނުގެ ވެރިކަން ނިމި، އޭރު ރައީސް މައުމޫނު ޕޮލިހަށް ހާޒިރުކޮށް، އޭރުގެ ސިޔާސީ މަސްރަހުގަ އަބަދު މަގުމަތީގަ މުޒާހަރާކޮށް، މިކަންކަން އެ ދެ ޕާޓީ، އެއް ޕާޓީގެ ލީޑަރުން އަނެއް ޕާޓީގެ ލީޑަރުންނަށް ގަދަ ބަސް ބުނެ، ޒުވާބުކޮށް، އަޅުގަނޑުމެން ގޭތެރޭގަވެސް، އާއިލާ ތެރޭގަވެސް ބައިބައިވުން އުފެދި، އެހެން އޮތް ޑިމޮކްރަސީއެއް މިއަދާ ހިސާބަށް ވަރަށް އިލްމީ، ގާބިލް، މަޑުމައިތިރި، ދިވެހީން ބޭނުންވާ ދިވެހީންގެ ދިވެހިރާއްޖެ ހޯދާދެއްވުމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ދިޔަ އެއް އަހަރު ދުވަސް ތެރޭގަ އެ ކުރެއްވި މަސައްކަތް އަޅުގަނޑު ކުޑަކޮށް މި ފާހަގަކޮށްލީ ސިޔާސީ ނަޒަރަކުން އިނގޭތޯ. ދެން އަޅުގަނޑު އެމަނިކުފާނުގެ ކެބިނެޓުގަ ވަރަށް ޒުވާން އުމުރުގަ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އިންޑަސްޓްރީ އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު ވަރަށް ހެޔޮ ހިތުން އިހުލާސްތެރިކަމާއެކީ އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން ބޭނުން. އަޅުގަނޑުމެން ކަހަލަ ޒުވާނުންނަށް އިތުބާރު ކުރައްވާ މިފަދަ މަގާމުތަކަށް، މުޅި ކެބިނެޓުގަވެސް ވަރަށް ޒުވާން، އަދި އޭގެ އިތުރުން މުޅި ސަރުކާރުގަވެސް ހަމަ އަންހެން ބޭފުޅުންނަށްވެސް، އަދި ވަރަށް ކުރީގެ ސިޔާސީ މައިދާނުގަ، އާއްމުކޮށް ކުރިން ސިޔާސީ މައިދާނުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، އެހާ ޒުވާން ކުދިންނަކަށް ފުރުސަތެއް ނުލިބޭނެ އިނގޭތޯ. ނުލިބުމުގެ އިތުރުން އަދި މަގާމުތައްވެސް ލިބޭނީ ހަމަ ވަކި ބަޔަކަށް އެގޮތަށް އިނގޭތޯ. ދެން އަނެއް އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަ ބައެއް ބޭފުޅުން ސުވާލު އުފައްދަފާނެ އަޅުގަނޑަށް މި މަގާމު މިހެން. އެހެން ނޫން. އަޅުގަނޑު ހަމަ ރިޔާސީ އިންތިހާބުގަ އޭގެ ކުރިންވެސް އެމަނިކުފާނާ އެކީގަ ވަރަށް ގާތުން މި ޕާޓީ މަސައްކަތުގަ މަސައްކަތް ކުރިން. އެ 2018 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް އޭރު ވެރިކަން ގެއްލި، 2019 ވަނަ އަހަރު އަޅުގަނޑު ވާދަކުރިން އޭރު ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބުގަ ހުޅުމާލޭ ދާއިރާއަށް. އޭރުވެސް އަޅުގަނޑުމެންނަށް އަދި ވެރިކަމުގެ އެމަނިކުފާނު ހައުސިން މިނިސްޓަރަކަށް ހުރިއިރުގަވެސް ވަރަށް ގާތްކޮށް އެއްކޮށް މަސައްކަތް ކުރި. ދެން ނިމިދިޔަ ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑު މަސައްކަތް ކުރީ ލާމު އަތޮޅުގެ ކެމްޕޭން މެނޭޖަރެއްގެ ގޮތުން. އެހެންވީމަ ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވުނު. އެހެންވީމަ އަޅުގަނޑަށް މިއަދު މި ފެނުނީ އެކި ތަފާތު ބޭފުޅުން ހޮވައިގެން ރާއްޖޭގެ މި ސިޔާސީ މަސްލަހަތު ހަމަ މި ވަރަށް ސްމޫތްކޮށް އިނގޭތޯ. މީ ހަމަ ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ ނުފެންނަ ކަމެއް. އާއްމުކޮށް އަންނަ ވެރިން އާއްމުކޮށް ޕާޓީ ތެރޭގަ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ފެކްޝަން އުފެދިގެން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދެ ޕާޓީ އެކުވެ މިއަދު ވެރިކަން ކުރާ މައި ޕާޓީ ޕީއެންސީގެ ގާތްގަނޑަކަށް 80 ވަރަކަށް ހާސް މެމްބަރުން އެބަ ތިބި. އެހެންވެ އަޅުގަނޑު ހަނދާން ހުރޭ 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގެ އެމަނިކުފާނު ލާމު އަތޮޅަށް ކުރި ދަތުރުގަ އަޅުގަނޑު އެމަނިކުފާނަށް ސުވާލު ކުރިން ޕީއެންސީގަ ކިތައް މެމްބަރުން އެބަ ތިބި. އެމަނިކުފާނު ވިދާޅުވި 3021 މެމްބަރުންނޭ މި ޕާޓީގަ މިހާރު ތިބީ. އެހެންނަމަވެސް މިއަދު މައި ޕާޓީ ވެރިކަން ކުރާ ޕާޓީގަ 80,000 މެމްބަރުންނާ އެކީގަ ނިމިދިޔަ ވެރިކަން ހޯއްދަވާ އަދި ދެން ކުރިމަތިލި އާއްމު އިންތިހާބު ރައްޔިތުން މަޖިލިސް އިންތިހާބުގަ ޕާޓީއަށް 75 ގޮނޑި ހޯދާ މިއަދާ ހިސާބަށް އަޅުގަނޑުމެން އައިމަ އޭގެން ދައްކުވައިދެނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ލީޑަޝިޕް، އެމަނިކުފާނަށް ދިވެހި ރައްޔިތުންގެ އިތުބާރު، އެމަނިކުފާނު ވެރިކަން އެ ހިންގާ މަގަކީ ދިވެހިން އެދޭ މަގަށްވެގެން ދާކަން. އަޅުގަނޑަށް ހަމަ އެމަނިކުފާނަށް ވަރަށް ގާތުން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިފަ ހުރީމަ، އަޅުގަނޑަށް ހަމަ ފެންނަނީ އަނެއްކާ ދެން ހަމަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މީގެ ކުރިން ހުރިހާ ސަރުކާރުތަކެއްގެވެސް ފެނިގެން ދާނީ ވަރަށް ބޮޑަށް ވަކި ވަޒީރަކު، އެ ދެން ވަރަށް ނުފޫޒުގަދަ، ވަރަށް ބާރުގަދަ، އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑަށް އެއާ ހިލާފަށް ފެނިގެންދަނީ ވަރަށް އެކުވެރިކޮށް، އެންމެން ގޮވައިގެން މުޅި ކެބިނެޓުގެ ކޮންމެ ވަޒީރަކީވެސް ވަރަށް މުހިއްމު ބޭފުޅެއް ކަމަށް ދެކެވަޑައި، އެ މަނިކުފާނު ލީޑު ކުރައްވާތަން. އެ ދިވެހި ރައްޔިތުން ދިވެހީންގެ ރާއްޖެ ހޯދުމަށް ދިވެހީން އިތުބާރުކޮށް، ރައީސުލްޖުމްހޫރިއްޔާކަން ހަވާލުކުރީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. އެހެންވީމަ އެމަނިކުފާނު އެ ލީޑަޝިޕް ދައްކަވަން ޖެހޭ، އެކަން އެމަނިކުފާނު އަންނަނީ ސާބިތުކޮށްދެމުން. އަނެއްކާ ހަވާލުކުރިއިރު ދިވެހި ދައުލަތް އޮތް ހާލަތު އަޅުގަނޑުމެން ގައުމު އޮތީ ޑިފޯލްޓްވާ ހިސާބު. ނިމިދިޔަ ސަރުކާރުގެ ކަންކަން ހުރި ގޮތް ކޮންމެ ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ ކޮންމެ ވުޒާރާއަކަށް ބަލާލިޔަސް، ކޮންމެ ކުންފުންޏަކަށް ބަލާލިޔަސް ހާލަތު އެނގޭނެ. އެހެން ނަމަވެސް، އެ ހުރިހާ ހާލަތަކާ އެކީގަ ބޮޑެތި ގޮންޖެހުންތަކަކާ އެކީގަ އެމަނިކުފާނުގެ ސަރުކާރަށް މިއަދު 5:10ގަ އެއީ އެއް އަހަރު އެމަނިކުފާނު ރިޔާސީ ބަޔާން އިއްވާ ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ހަވާލުވެ ރިޔާސީ ގައުމާ މުހާތަބުކޮށް އެ ދިން ވަރަށް ވަރުގަދަ އެމްބިޝަސް ސްޕީޗެއް އެމަނިކުފާނު ދެއްވި. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ކުރިއަށް އޮތް 4 އަހަރު އަދި ވެގެން ދާނީ ދިވެހިންނަށް މާ ބޮޑެތި ކަންކަން އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެންނަށް މިއަދުގެ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ފެނިވަޑައިގަންނަވަނީ ވަކި މީހަކަށް ބެއްލެވުމެއް ނެތި، ވަކި ބަޔަކަށް ބެއްލެވުމެއް ނެތި، ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ދިވެހި ގައުމަށް ވޭތުވެދިޔަ ތަނުގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާފަ ތިއްބެވި ބޭފުޅުންނަށް އަދި ދިވެހިރާއްޖޭގެ ސިޔާސީ ލީޑަރުންނަށް ކުރަން ނުކެރުނު ވަރަށް ގިނަ ބޮޑެތި ނިންމުންތައް ނިންމަވަމުން ގެންދަވާ މަންޒަރު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެމަނިކުފާނު ވިދާޅުވާހެން ރައްޔިތުން ފަޅީގަ ހުރެގެން ވެރިކަން ކުރުމަކީ އެއީ. ވަރަށް ފުރިހަމަކޮށް ހަމަ ފުރަތަމަ ސުވާލުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް އެތައް ޖަވާބުތަކެއް ވެސް ހަމަ ޝުޢޫރާ އެއްކޮށް ހަމަ ލިބިގެން ހިނގައްޖެ. ހަމަ އަޅުގަނޑުމެން ހަމަ ފާހަގަ ކޮށްލެވޭ ހަމަ މިނިސްޓަރ ތި ހަމަ ޕާސަނަލީ ހަމަ ދަތުރުފަތުރު ކުރައްވާ ރައްޔިތުންގެ ޝުޢޫރުތައް އަޑު އައްސަވާ މިނިސްޓަރ ގޮތުގަ މަޝްހޫރު ވެފަ ވެސް މިވަނީ ދެއްތޯ. އެ ހަމަ ވަރަށް އުފާވެރި ކަމެއް. އަދިވެސް ހަމަ އަޅުގަނޑުމެންގެ އެތައް ސުވާލުތަކެއް އެބަހުރި. އެގޮތަކަށް އެންމެ ފުރަތަމަ ސުވާލަކަށް މިއޮތީ ހަމަ ސަރުކާރާ އެއްކޮށް އެހާ ގާތުގަ މަސައްކަތް ކުރައްވާ އަދި ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ގާތުގަ މަސައްކަތް ކުރައްވާފަ ހުރީމަ، އެންމެ އުނދަގޫ ވަގުތުތަކުގަ ވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ފެނިފަ ހުންނާނެ ރައީސުލްޖުމްހޫރިއްޔާގެ ކަންކަން ހުންނަވާ ގޮތް، ޑިސައިޑް ކުރައްވާ ގޮތް. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެން ހަމަ އަހާލަން ބޭނުންވާ ސުވާލަކީ، އެންމެ އުނދަގޫ ކަންކަން ދިމާވި މާނައަކީ ހަމަ އެންމެ ޓަފް ޖޮބްސް އަންނައިރު ރައީސުލްޖުމްހޫރިއްޔާ އެކަންކަމާ ޑީލް ކުރައްވަނީ ކިހިނެއްތޯ، ނޫނީ ކަންކަން އިސްކުރައްވަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑަށް ހަމަ އެމަނިކުފާނު ކިބައިން އެ ފެންނަ އެންމެ ޝައުގުވެރި ސިފަޔަކީ އެ މަޑުމައިތިރިކަން އިނގޭތޯ. ވަރަށް ބޮޑެތި ޑިފިކަލްޓް ސިޓުއޭޝަންއާ ކުރިމަތިވި އަޅުގަނޑުމެންނަށް ބައެއް ހާލަތްތަކުގަ، ވަރަށް އުނދަގޫ ހާލަތްތަކެއް އަޅުގަނޑުމެން މިދިޔަ އެއް އަހަރު ދުވަހު ކަޑަތުކޮށްގެން މިއަދާ ހިސާބަށް މި ދުވަސް އަޅުގަނޑުމެންނަށް މި ހޯދުނީ ރައީސުލްޖުމްހޫރިއްޔާ ހިތްވަރުގަދަ މަސައްކަތްތައް ކުރެއްވީމަ. ދެން މިސާލަކަށް އެހެން އަންނަ ބައެއް ސިޓުއޭޝަންސްތަކުގަ މިސާލަކަށް އިކޮނޮމިކް ސެކްޓަރގެ ކަމެއް ވެއްޖިއްޔާމު ދެން އެމަނިކުފާނު ފުރަތަމަ ހަމަ ކެބިނެޓު ގެންނަވާ، ކެބިނެޓުގެ ހުރިހާ ވަޒީރުން މެދުގަ ބައެއް ކަންކަމުގަ މަޝްވަރާ ކުރައްވާނެ. ދެން ކެބިނެޓު ވެސް އަޅުގަނޑަށް މި ފެންނަނީ އާދަޔާ ހިލާފަށް އެހެން ސަރުކާރުތަކުގަ ކެބިނެޓަކީ ކޮންމެ ހަފްތާއަކު އާދިއްތަ ދުވަހު ބޭއްވޭ އޮންނަ އެއްޗެއް ނޫން ކެބިނެޓަކީ. އެހެނަސް މި ސަރުކާރު މި ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގެން ހަމަ ކޮންމެ އާދިއްތަ ދުވަހަކީ އެމަނިކުފާނު ދިވެހިރާއްޖޭގަ ހުރިކަމަށް ވަންޏާމު، ރަސްމީ ދަތުރުފުޅެއްގެ ބޭރަށް ވަޑައިން ނެތްކަމަށް ވަންޏާމު ކެބިނެޓް އޮންނާނެ. އެ ކެބިނެޓަށް ގެންނަވާނެ މުހިއްމު މައްސަލަތައް އެތަން ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވާ، އަޅުގަނޑުމެންގެ ހިޔާލު ހޯއްދަވާ، އެ ހުރިހާ އެންމެންގެ މަޝްވަރާއަށް ފަހު ހަމަ އެންމެންގެ ހިޔާލާ މަޝްވަރާ އެކީގަ އެމަނިކުފާނު ކަންކަން ނިންމަވަމުން ގެންދަވަނީ. ދެން އެ މަޝްވަރާގެ އުސޫލު ވެސް އެއީ ހަމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް. އެހެން ނޫނީ އަޅުގަނޑަށް ވޭތުވެދިޔަ ސަރުކާރުތަކުގަ ބޮޑަށް ފެންނާނެ އެ ރައީސުލްޖުމްހޫރިއްޔާއެކު ބޭނުންފުޅުވާ ގޮތެއް ނުވަތަ އެ ތިބޭ ދެތިން ވަޒީރެއްގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން އެކަންކަން ނިންމާލަނީ. އެހެންނަމަވެސް ބޮޑެތި މައްސަލަތަކުގަ ކެބިނެޓަށް ގެންނަވާ ކެބިނެޓުގެ ހިޔާލު ހޯއްދެވުމަށްފަހު އެ އިކޮނޮމިކް ސެކްޓަރ ކަމެއް ވެއްޖިއްޔާ އިކޮނޮމިކް ކައުންސިލްއަށް ފޮނުވާނެ. ސޯޝަލް ކައުންސިލް މެދުވެރިކޮށް ކުރަން ޖެހޭ ކަމެއް ވެއްޖިއްޔާ ސޯޝަލް ކައުންސިލް މެދުވެރިކޮށް ކުރާނެ. ސޯޝަލް ކައުންސިލްގެ ޗެއާ ކުރައްވާނެ އާއްމުކޮށް ދިވެހިރާއްޖޭގެ ނާއިބު ރައީސް. ދެން ވަކިން ކުޑަ ކޮމިޓީއެއް އުފައްދައިގެން ނިންމަން ޖެހޭ ކަމަށް ވެއްޖެއްޔާ އެ ކޮމިޓީ އުފައްދަވާފަ އަޅުގަނޑުމެން އިކޮނޮމިކް ސެކްޓަރ ކަމަށް ވެއްޖެއްޔާ އާއްމުކޮށް އިކޮނޮމިކް މިނިސްޓަރ، ޓޫރިޒަމް މިނިސްޓަރ، ފިނޭންސް މިނިސްޓަރ މިގޮތަށް ދެން ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާ އަޅުގަނޑުމެންގެ ހިޔާލު ހޯދާ ކިހިނެއްތޯ ކުރިއަށް ދާނީ، ކިހިނެއްތޯ މި ސިޓުއޭޝަން އަޅުގަނޑުމެންނަށް ގޯ ތުރޫ ކުރެވޭނީ ބައްލަވާފަ ދެން ހަމަ އެ ނިންމަން ޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ލިބޭ. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ރައްޔިތުންނާ ގުޅުންހުރި ބޮޑެތި ކަންކަން ނިންމެވުމުގަ އެމަނިކުފާނު ހަމަ ވަރަށް މި ކެބިނެޓުގެ ބޭނުން ހިއްޕަވާ އިނގޭތޯ. ހަމަ އެންމެން އެއީ ހަމަ އަޅުގަނޑަށް އެންމެ އެޓްރެކްޓިވް އެއްކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވީހާވެސް އަޅުގަނޑަށް އާއްމުކޮށް މިބުނާ ހަމަ އަޅުގަނޑަށް ވެސް ވޭތުވެ 2013 އިން 2018 ގަ އުފެދުނު ސަރުކާރު ވެސް އަޅުގަނޑަށް ވެސް ފެނުނު. ދެން އެ ސަރުކާރުގެ މި ކެބިނެޓުގަ އަޅުގަނޑަކަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތެއް ނުލިބޭ. އެހެންނަމަވެސް ޑެޕިއުޓީ މިނިސްޓަރުކަން އަޅުގަނޑު ކުރި ޔޫތް އެންޑް ސްޕޯޓްސްގަ. އެހެންވީމަ އަޅުގަނޑަށް އޭރު ފެނުނު އިރުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަމިއްލަ ވިސްނުން ދެން ހަމަ ޕަބްލިކުން ކަމެއް ބޮޑުވިޔަސް މާ ބޮޑަށް ބައެއް ފަހަރު ނޫސްވެރިންނަށް ދޭ ޖަވާބުން ވެސް ދެން ވަރަށް ބޮޑަށް ރައްޔިތުން ފްރަސްޓްރޭޓް ވާތަން ފެންނަނީ. އެހެންނަމަވެސް ރައްޔިތުން ކަމެއް ބޮޑުވެއްޖެ ކަމަށް ވަންޏާމު، އެ މީޑިއާގަ ނޫނިއްޔާމު ރައްޔިތުން އެކަމާ އަޑު އުފުލާ ކަމަށް ވަންޏާމު، ރައީސުލްޖުމްހޫރިއްޔާ ފެންނަނީ ހަމަ އެ މައްސަލައެކޭ. ކެބިނެޓުގަ މަޝްވަރާ ކުރަން ޖެހޭ ކަމަށް ވެއްޖާ ކެބިނެޓުގަ މަޝްވަރާކޮށް، ނުވަތަ ކަމާ ގުޅުން ހުރި އިދާރާތަކުގެ ވެރިންނާ އެއްކޮށް މަސައްކަތްކޮށް، އެކަމަށް ހައްލު ހޯއްދަވާ ދެއްވާތަން. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފެނިގެން މިދިޔައީ ވޭތުވެދިޔަ އެއް އަހަރު ދުވަސް ތެރޭގަ އެމަނިކުފާނު ދެން ހަމަ އެމަނިކުފާނު އޭރުވެސް ވިދާޅުވި ވެރިކަމަށް ރައްޔިތުން އިންތިހާބު ކޮށްދެއްވާފަ ޓްރާންސިޝަން ޕީރިއަޑުގަ އެމަނިކުފާނުގެ ކެބިނެޓުގަ ހިމެނިވަޑައިގަންނަވާނީ އެމަނިކުފާނު ބޭނުންފުޅުވާ ބޭފުޅުންނޭ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ އެދުވަހު އެމަނިކުފާނު އެ ވިދާޅުވި ގޮތަށް މިއަދުވެސް ހަމަ އެކަންމަތީ ދެމިހުންނެވިތަން، އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރައްވާ، އެންމެން ގޮވައިގެން އެއް ރޫހެއްގަ ދިވެހިރާއްޖޭގަ މިހިރަ ބޮޑެތި، ދެން ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ކުރިމަތިވެފަ މިއޮތީ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް. އެއީ ވޭތުވެދިޔަ ސަރުކާރުތަކުން މިކަންކަމަށް ހުރި މައްސަލަތަކަށް އެޓެންޑު ނުކޮށް، އަބަދުވެސް ހަވާސާން ބޭރުގަ އުޅެން ހަދައިގެން އަޅުގަނޑުމެންނާ ހިސާބަށް ވާރުތަވެ އިންހެރިޓް ވެފަ މިއޮތް ބޮޑު ދަރަނީގެ މައްސަލަޔަކީ މި ސަރުކާރަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުން. އެހެންވީމަ އެ ކަންތައްތަކަށް ވެސް ހައްލު ހޯއްދަވާ ދެއްވާ، ގައުމު ޑިފޯލްޓް ވާން ދޫ ނުކޮށްލައްވާ އެ ކުރައްވާ ބުރަ މަސައްކަތްތައް. އަދި މިހާރު އަޅުގަނޑުމެންނަށް އިއްޔެ ވެސް މި ފެނިގެން ދިޔައީ ބޮޑެތި ކަންކަންތަކެއް ނިމިގެން ދިޔަތަން. އޭދަފުށީގަ 1000 ހައުސިން ޔުނިޓް އެޅުމުގެ މަޝްރޫއެއްގަ އަޅުގަނޑުމެން މި ސޮއިކުރި. ސޮއިކުރިއިރުގަ އެއީ ބާ އަތޮޅަކީ ވަރަށް ގިނަ ޓޫރިސްޓް ފެސިލިޓީސްތަކެއް ހުރި ތަނެއް، ރިސޯޓްތަކެއް ހުރި ތަނެއް. ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން މަސައްކަތްތެރިން ދިވެހިން އެތާ މަސައްކަތް ކުރޭ. އެމަ އެ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުގެ ތެރެއިން ކަށަވަރުކޮށްދެއްވާނެ ޓޫރިޒަމް ސެކްޓަރގެ މަނިކުފާނު ވެވަޑައިގެންނެވި ބޯހިޔާވަހިކަމުގެ ވައުދު. އަދި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ގްރޭޓާ މާލޭ އޭރިއާގަ އަދި އައްޑޫ ސިޓީ، ފުވައްމުލައް، ގާފް އަލިފް ގާފް ދާލް، ލާމް އަތޮޅު، ތާ އަތޮޅު، ހާ އަލިފް ހާ ދާލް، ށަވިޔަނި މިހެން ގޮސް ހަމަ އަލިފް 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 ދާލް މިހެން ގޮސް އަޅުގަނޑަށް ހުރިހާ އަތޮޅެއްގެ ނަން ނުދެންނޫނަސް ޖުމްލަކޮށް މުޅި ރާއްޖެ ހިމެނޭހެން ޓޫރިޒަމްގެ ސިނާއަތުގަ މަސައްކަތް ކުރާ މަސައްކަތްތެރިންނަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެމަނިކުފާނު ވެވަޑައިގެންނެވި އެންމެ ބޮޑު ވައުދުފުޅަކީ ބޯހިޔާވަހިކަމުގެ ޔަގީން ކޮށްދެއްވާނެކަން. އެހެންމަ އަޅުގަނޑުމެން އިންސާނަކު ދިރިއުޅޭ އިރު އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެންނަށް ބޯހިޔާވަހިކަމެއް، އަނބިދަރީން ގޮވައިގެން ހަމަޖެހޭ ދިރިއުޅުމެއް. ނުމަ އެއީ އަޅުގަނޑަށް މި މިނިސްޓްރީގަ މިނިސްޓަރ ކަމުގަ މި ހޭދަކުރެވުނު 12 މަހު އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ޓޫރިޒަމް ސެކްޓާއިން ދިވެހި ދައުލަތުގެ ބަޖެޓަށް އެންމެ ބޮޑަށް މި ކޮންޓްރިބިއުޓް ކޮށްދެނީ. އިނގޭތަ؟ ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އިންޑަސްޓްރީ އާންމުކޮށް އެވްރެޖްކޮށް އަޅުގަނޑު ބަލާލާއިރު ޑައިރެކްޓްލީ ދިވެހި ރާއްޖޭގެ ދައުލަތުގެ ބަޖެޓަށް ޓޫރިޒަމް ސެކްޓާއިން އެބަ ކޮންޓްރިބިއުޓް ކުރޭ 4.5 ބިލިއަން ޑޮލަރު. އިނގޭތަ؟ ކުރާ އިރު ދިވެހި ރާއްޖޭގަ އެ ފައިސާ ނުވަތަ އެ ފައިސާ ބޭނުންކޮށްގެން ލޯނުތައް ނަގައިގެން ހައުސިން މަޝްރޫއުތައް މި ހިންގަނީ. އެއްވެސް ސަރުކާރަކުން މި ވޭތުވެދިޔަ ތަނުގަ ނެތް ޓޫރިޒަމް ސެކްޓާގެ މަސައްކަތްތެރިން އެ ކުރާ މަސައްކަތުގެ އަގު ވަޒަން ކޮށްފައި. އިނގޭތަ؟ ދެން އަނބިދަރީންނާ ދުރުގަ، އާއިލާތަކާ ދުރުގަ، ވަކިން އޮންނަ ރަށެއްގަ ވަރަށް ބުރަކޮށް ދިވެހިރާއްޖޭގެ މި ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ އެ ބޭފުޅުން އެ ކުރައްވާ މަސައްކަތް އެއީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ. ވޭތުވެދިޔަ 4 އަހަރަކީ ޖެހިޖެހިގެން ދިވެހިރާއްޖެ ވޯލްޑް ލީޑިން ޑެސްޓިނޭޝަން އެވޯޑް ލިބުނު. އެތަން އެވޯޑެއް މިއަހަރުވެސް ލިބިއްޖެ. އަނެއްކާ މިއަހަރުވެސް ވަނީ ދިވެހިރާއްޖެ ވޯލްޑް ލީޑިން ޑެސްޓިނޭޝަން އެވޯޑަށް ނޮމިނޭޓްވެފަ. ޕޯޗުގަލްގަ މިއަހަރު އެ ރަސްމިއްޔާތު އޮތީ. ދެން އަޅުގަނޑު މީނދީ ވަރަށް އުއްމީދާއެކީ، ޔަގީންކަމާއެކީ އަޅުގަނޑުމެންނަށް އެ މަގާމު އަނެއްކާ ދިފާއު ކުރެވޭނެ ކަމަށް. މިކަންކަން މި ހާސިލް ކުރެވެނީ މި ސްޓޭކް ހޯލްޑަރުން، ހާއްސަކޮށް މަސައްކަތްތެރިން. ދިވެހިރާއްޖެއިން އެބަ އާދޭ ބިލިއަނަރުން ލެވަލްގެ ފަތުރުވެރިން. އިނގޭތޯ؟ އެހެންމަ އާނެ އެ ބޭފުޅުންނަށް ހިދުމަތް ކޮންމެ ދިމާލަކުން ވެސް ދިނުމުގަ އެންމެ އާދައިގެ ވަޒީފާއިން ފެށިގެން، މަދުން ނަމަވެސް ބޮޑެތި ޖެނެރަލް މެނޭޖަރުން ހިސާބުގަ، އެޗްއާރް ޑިޕާޓްމަންޓުގެ ހެޑުން ގޮތުގަ އަދި އެ ހުންނަ ހުރިހާ ޑިޕާޓްމަންޓްތަކުގެ ހެޑުން ގޮތުގަ، ސޭލްސް ޑައިރެކްޓަރުން ގޮތުގަ މިހެން ދިވެހިން އެބަ ހަރަކާތްތެރިވޭ. އެ ހިދުމަތް އެދެނީ ދިވެހިން. އިނގޭތޯ؟ އެހެންވީމަ ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީގެ ދިވެހިންނަކީ، ދިވެހި ރާއްޖެއަކީ ވަރަށް ކުރީގަ އުޅޭ ތަނެއް. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެން މި ދާކަށް ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ އެއް ވައުދު، ރައީސްގެ ވައުދާ އެއްގޮތަށް ލާމަތޮޅުގެ ހުޅިމެންދޫގަ ފަސްތަރީގެ ޓްރޭނިން ރިސޯޓެއް ހެދުމުގެ މަސައްކަތް އެމްއެންޔޫއާ މި ހަވާލު ކުރީ. އެކަހަލަ ކަންކަމަކީ މި ބޯހިޔާވަހިކަމުގެ އިތުރުން ދިވެހިން މި ހޮސްޕިޓާލިޓީ ކިޔަވާނެ ރަނގަޅު ސްކޫލެއް، ކޮލެޖެއް، ޔުނިވަރސިޓީއެއް ދިވެހިރާއްޖޭގަ މި އަސްލު ހުންނަން ޖެހޭ އެއްޗެއް. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް އެ ދުވަހުވެސް އަޅުގަނޑު ފާހަގަކުރިން، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީގަ ތައުލީމު ހާސިލް ކުރަން އެ ފުރުސަތު ދިވެހިރާއްޖޭގެ ވޭތުވެދިޔަ ސަރުކާރުތަކުން ފަހިކޮށް ނުދީ އޮތީމަ، ދިވެހިން ދާން މިޖެހެނީ ބޭރުގެ ޔުނިވަރސިޓީތަކަށް. އަޅުގަނޑު ގަބޫލުކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ވިސްނިވަޑައިގެންނޭ އެ ވައުދު އޭރު ލާމަތޮޅުގެ މަނިކުފާނު ވެވަޑައިގެންނެވި. އެކަން އަޅުގަނޑު މިދަނީ ކުރަމުން. އެތަން ގާއިމު ކުރެވުނީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ދުނިޔޭގެ އެކި ގައުމުތަކުން އެތަނަށް ތައުލީމު ހާސިލް ކުރަން، ކިޔަވަން، ހޮސްޕިޓާލިޓީގެ އެކި އެކި ކޯސްތައް ފުރިހަމަ ކުރަން ކުދިން ގެނެވޭ ވަރަށް. އަޅުގަނޑުމެން މި ދިވެހިން ވަރަށް ގިނަ މެލޭޝިޔާއަށް، އިންޑިޔާއަށް، ލަންކާއަށް، އަދި މިއަދު އިނގިރޭސިވިލާތަށް، ޔޫއެސްގަ މިހެން ގޮސް ދުނިޔޭގެ ވަރުގަދަ ޔުނިވަރސިޓީތަކުން ރަނގަޅު ވަނަތައް ދިވެހިން ހޯދާ. ދިވެހިންނަކީ، ހާއްސަކޮށް ދިވެހި ޒުވާނުންނަކީ ވަރަށް އިންޓެލެކްޗުއަލް، ވަރަށް ވިސްނުން ތޫނު ބައެއް. އިނގޭތަ؟ އެހެންވީމަ މިފަދަ ޔުނިވަރސިޓީއެއް، ކޮލެޖެއް ދިވެހިރާއްޖޭގަ ގާއިމުވެގެން ދިޔުމަކީ އަނެއްކާ ޓޫރިސްޓް ފެސިލިޓީއެކޭ އެކީގަ. އޭރުން އެ ކޯސްތައް ކިޔަވަމުން ދާއިރު މި ކުދިންނަށް ލިބޭނެ ފުރުސަތު އޭގެން ކޮންމެ ޑިޕާޓްމަންޓެއްގެ މަސައްކަތް ކޮށްލުމުގެ. އެހެންވީމަ އެ ކޯސް ފުރިހަމަވެގެން ނިކުންނައިރު އެ ހުންނަނީ ފުރާ ފުރިހަމަވެ ތައްޔާރުވެފަ އެންމެ ފައިވް ސްޓާ ރިސޯޓްތަކުގެ ހޮޓެލްތަކުގެ އެ ބޭފުޅުން އެ ބޭނުންވާ މަގާމަކަށް ދިޔުމަށް. އެހެންވީމަ އެބޭފުޅުންނަށް ކުރިއަށް އޮތްތާނގަ ސައުދީގެ ރެޑް ސީ ޕްރޮޖެކްޓުގަ މިއަދު އެބަ ގެންދޭ ދިވެހި ކުދިންނަށް ބޮޑެތި މުސާރަ ދީގެން. މިހާރު އެކުދިން ތިބި މަގާމުތަކުގައި ތިއްބަ އެއަށްވުރެ ދެގުނަ ބޮޑު މުސާރަ ދީފަ ސައުދީ ރެޑް ސީގަ އެ ހިންގާ ބައެއް ޓޫރިސްޓް ފެސިލިޓީސްތަކުގަ، ހޮޓެލްތަކުގަ ދިވެހިން މިއަދު ވަޒީފާ އެބަ އަދާކުރޭ. އިނގޭތޯ؟ އެހެންވީމަ މީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ޔުނިވަރސިޓީ ރައީސް ގާއިމް ކުރެއްވީމަ، އަޅުގަނޑުމެންނަށް މިކަން ހާސިލް ކުރެވުނީމަ، އެތަންތަނުން ތައުލީމް ހާސިލްކޮށްގެން މި ހޮސްޕިޓަލިޓީ އިންޑަސްޓްރީގަ ދިވެހިންނަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބޭނެ. އަނެއްކާ އަޅުގަނޑަށް ދެން ޒުވާން ނަސް ބައެއް ރާއްޖޭގެ ތިބި އިސް ވިޔަފާރިވެރިން ހަމަ އަޅުގަނޑު ބޭނުން މި ފުރުސަތުގަ ޓޫރިޒަމް މިނިސްޓްރީއަށް އަދި ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ ސަރުކާރަށް އެއް އަހަރު ވެގެން ދާއިރު އެބޭފުޅުން ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް ޝުކުރު އަދާކުރަން. ދެން މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ އެމަނިކުފާނު ދިވެހި ގައުމުގެ ހައްގުގަ، ރައްޔިތުންގެ ހައްގުގަ ކުރައްވަން ޖެހޭ ވަރަށް ބޮޑެތި ކަންކަން ކުރައްވަމުން، ނިންމުންތައް ނިންމެވުމުން. ދެން އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަޅުގަނޑު ވަރަށް އެބޭފުޅުންނާ ގާތުން އެބޭފުޅުންގެ ކޮންސަރންސްތައް އަޑުއަހައިގެން ކުރިއަށް މިދަނީ. އަޅުގަނޑަށް ގަބޫލުކުރަނީ އަޅުގަނޑުމެންނަށް ހައްލުތަކެއް ހޯދޭނެ ކަމަށް. އެހެން ނަމަވެސް ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ދިވެހި ގައުމަށް ފައިދާވާ ކޮންމެ ކަމެއް ނިންމެވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފަސް ނުޖެހޭނެ ކަމެއް އެމަނިކުފާނު ކުރައްވާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ހަމަ އަބަދުވެސް އޮވޭ. އެކަން އެ ގެންދަވަނީ އެމަނިކުފާނު ސާބިތުކޮށްދެއްވަމުން. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހަމަ މި ވީ 12 ވަރަކަށް މަސްދުވަސް ތެރޭގަ މިކަހަލަ އެތައް ކަމެއް އަދި ހުރީ ހަމަ ކުރަން. އަޅުގަނޑަށް މިތާނގަ ވަރަށް ބުރަ ހަމަ ކޮންމެ ދުވަހަކީ ވެސް އަޅުގަނޑަށް ބޮޑަށް ޓޫރިޒަމް މިނިސްޓަރެއްގެ ކަމުގެ އިހުސާސަށް ވުރެ، އަޅުގަނޑަށް ވަރަށް އިންޓްރެސްޓިން މަސައްކަތެއް މީ ކުރަން. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ގާތުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް، އެކި ރަށްތަކަށް ހަމަ ބައެއް ރަށްރަށުގަ ޓޫރިޒަމްގެ ކަމެއްގަ ރާވާފަ އަޅުގަނޑަށް އިންވިޓޭޝަނެއް ދީފިއްޔާ އަޅުގަނޑުގެ ވަގުތު ހުންނަ ގޮތުން ހަމަ ބަލަން އެތަނަކަށް ގޮސް، އެ ރައްޔިތުންނާ އެއްކޮށް ވަރަށް ބޮޑަށް އަންޑަސްޓޭންޑް ވޭ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމުގެ ގޮންޖެހުން، ހާއްސަކޮށް މި ކޮމިއުނިޓީ ބޭސްޑް ޓޫރިޒަމްގަ ރަށްތަކަށް ބޭނުންވާ ކަންތައްތައް އަޅުގަނޑުމެން އެކަންކަން ޑިޒައިން ކުރަންވީ ގޮތް، ޕޮލިސީ ލެވެލްގަ އަޅުގަނޑު ކުރަންޖެހޭ މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު މިކަމުގަ އެކަންކަން އެޗީވް ކުރުމަށްޓަކާ ބޭނުންވާ ލަފަޔާ އިރުޝާދަށް އަޅުގަނޑު ބޭނުންވާ ކަންކަން ކެބިނެޓް ލެވެލްގަ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ މަޝްވަރާކޮށްގެން ހޯދުމުގަ މިގޮތަށް ގޮސް އެމީހުންނާ އެކީ އިށީނދެ އަޅުގަނޑު ދިޔައިން ރާއްޖޭގަ ތިބި ވަރަށް ގިނަ ދުވަސްވީ ވިޔަފާރިވެރިންނާ އެއްކޮށް، ހަމަ ފުރަތަމަ އަލަށް މި މިނިސްޓްރީ ކަމާ ހަވާލުވެފަ އަޅުގަނޑު ވަރަށް އާ އިންޑަސްޓްރީ އިނގޭތޯ. މިއަދު އެއް އަހަރު ވެގެން ދާއިރު އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންކަން ދަސްވެސް ވެއްޖެ. އަނެއްކާ އަޅުގަނޑަކީ ދަސް ކުރުމުގަ އަޅުގަނޑު އިންޓްރެސްޓް ހުންނަ ކަމެއް ވެއްޖިއްޔާ އެ ކަމެއް ބަލާ ދިރާސާކޮށް، އެކަމުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ދިވެހިރާއްޖޭގެ އެއް އަހަރު ވީއިރު ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގަ ވަރަށް އިލްމީ ދިރާސާއެއް ހަދާ، އަޅުގަނޑުމެން ކުރިއަށް މި 50 އަހަރަށް ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަން ބައްޓަން ކުރުމުގެ މަސައްކަތް ކުރަންޖެހޭ. ދެން އަޅުގަނޑު އެންމެ ބޮޑަށް ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް މިނިސްޓަރު ކަމުގަ ހުރެ، އެންމެ ބޮޑަށް އަދި މި ނެތް ދުވަހެއްގަ ވެސް މީގެ 10، 15 އަހަރު ފަހުން ދެކެން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ ހައެއްކަ އަށެއްކަ ހާސް އެނދު އުފައްދާ، އެތަނެއްގެ އިންޓަނޭޝަނަލް އެއާޕޯޓެއް އަޅާ، އެތަނަކަށް ޑައިރެކްޓް ފްލައިޓްސް ގެނެސް، އެ ކޮންމެ އަތޮޅަކީ ޓޫރިޒަމް ވަރަށް ބޮޑަށް ލާބަޔާ މަންފާ ކުރާނެ. މިއަދު ފެނަކައިގެ އެ ތިބި 70، 80 ވަޒީފާތަކުގަ ތިބި ކުދިން ނިކުމެ ވިޔަފާރިކޮށް، ނުވަތަ ރިސޯޓްތަކުގެ ވަޒީފާތަކުގަ ތިބޭ މަންޒަރު، ކުޑަ ސަރުކާރެއް އުފެއްދުމަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މުހިއްމު މަސައްކަތް އެއީ. އެހެންވީމަ މިކަން ކުރުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ އެމަނިކުފާނުގެ ގާތުގަ އެމަނިކުފާނު ވިދާޅުވި ކޮންމެ މަސައްކަތެއް ކުރުމުގަ ދެމިހުންނާނެ ވާހަކަ ދަންނަވާލަން. އާދެ، ވަރަށްވެސް އުއްމީދީ ވާހަކަފުޅު އިނގޭތޯ ތި ދެއްކެވީ. އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑަށް މި އަޑުއަހަމުން ގެންދިޔައިރު އަޅުގަނޑަށް ހަމަ ފާހަގަވެގެން ދިޔައީ އެކަމުގަ ހުރި ޕެޝަން އިނގޭތޯ. މި ތި މަގާމް އަދާ ކުރެއްވުމުގަ ވެސް އެކަމަށް އަސްލު ދެއްވާ އަހައްމިޔަތުކަން. ވަރަށް ގިނަ ވާހަކަތަކެއް މިނިސްޓަރގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް އިވިގެން ހިނގައްޖެ. ހާއްސަ ގޮތެއްގަ ކެބިނެޓްގެ ވާހަކަ، ކެބިނެޓްގެ ކަންކަން ބައްލަވަމުން ގެންދަވާ ގޮތުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއެހިން. 24 ގަޑިއިރު ނުނިދާ ހޭލާ އޮންނަ ކެބިނެޓަކަށް ވާނެ އެކަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އިނގޭތޯ؟ ހަމަ އެއާ އެކުއެކީގަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އެންމެ ބޮޑު އެއްކަމަކީ ތި ފާހަގަ ކުރެއްވިހެން ޒުވާނުންނަށް މި ފުރުސަތުތައް މަގުފަހިކޮށްދިނުމަށްޓަކާ މިނިސްޓަރަކީ ވަރަށް ގާތުން އެކަންކަން ބައްލަވާ އެ ފުރުސަތު ހޯއްދެވުމުގަ ވިސްނުންފުޅު ގެންގުޅުއްވާ ބޭފުޅެއްކަން އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ. ހަމަ އެއާއެކުގަ ކުރިން ވެސް ހަމަ އަޅުގަނޑުގެ ހަމަ ކޮލީގްސް ހަމަ އެ ފާހަގަ ކުރެއްވިހެން ގިނަ ރަށްތަކަށް އަމިއްލަފުޅަށް ޒިޔާރަތް ކުރައްވާ އެތަންތަނުގަ ހަމަ ފަތުރުވެރިކަމާ މިކަންކަމުގަ ޒުވާނުންގެ ދައުރަކީ ކޮބާތޯ ބައްލަވާ މިކަންތައްތައް ދަނީ މިނިސްޓަރ ހަމަ ވަރަށް ގާތުން ބައްލަވާ އަދި މަގުފަހިކޮށްދެމުން ތި ގެންދަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން ލާމަތޮޅުގަ ތި ހުޅުވާ އެހެންނޫންތޯ މި ފަތުރުވެރިކަމުގެ ސިނާއަތު އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ޔުނިވަރސިޓީ ފެންވަރުގަ މި ހުޅުވޭ ފަސް ތަރީގެ ރިސޯޓްގެ މި މަސައްކަތްތައް އިފްތިތާހު ކުރުމުގެ ކަންތައްތައް ވެސް މި ފެށިގެން މި ދިޔައީ. ހަމަ އެއާ އެކުއެކީގަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ސުވާލަކީ މިހާރު ފާއިތުވެދިޔަ އެއް އަހަރު ދުވަހުގަ 52 ހަފްތާ ނިމިގެން ދިޔައިރު މިނިސްޓަރުގެ ހަމަ ތި މިނިސްޓަރ ކަމުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ފަތުރުވެރިކަމުގެ މި ސިނާއަތުގެ ތެރެއިން ކުރިއަށް މިހާރު ވަނީ ފެށިފަ. އިނގޭތޯ އަޅުމެންގެ މި ތަރައްގީގެ އަޅުމެންގެ މި އިޤްތިޞާދުގެ އެއް ބިނާ ނުވަތަ އެއްގޮތަށް ބުނެފިއްޔާ އެއް ތަނބު ޓޫރިޒަމް މިނިސްޓްރީއަކީ. އެހެންވީމަ މީ ވަރަށް ގިނަ ގޮތްގޮތުން މި މިނިސްޓަރަށް ވެސް ހަމަ އޭގަ މި ދަތިތަކެއް ވެސް ހުންނާނެ ކަންތައްތަކެއް އަންނާނެ ކަންކަން މި ޓޫރިޒަމް މިނިސްޓްރީ ކަމަށް ވާތީ، މައި ދޮރާށި ކަމަށް ވާތީ. އިނގޭތޯ؟ އެހެންވީމަ އަނެއް ކޮބާތޯ މި 52 ހަފްތާ ތެރޭގަ މިނިސްޓަރ މިހާރު އަނެއް މި ކުރެވިފަ ކަންތައްތަކުގެ ތެރެއިން މި ކޮން ކަންތައްތަކެއްތޯ ހާސިލް ވެގެން މިދިޔަ އަދި ކޮބާތޯ މި ފަތުރުވެރިކަމުގެ ސިނާއަތު މިވަގުތު މިހާރު ބައްޓަން ކުރެވިފަ މިއޮތީ މިނިސްޓަރުގެ ކޮންކަހަލަގެ ވިސްނުމެއްގަތޯ އަނެއް ކޮބާތޯ ކުރިއަށް މިހިރަ ކަންތައްތަކެއްގެ މިނިސްޓަރު؟ އާދެ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް މި ކާމިޔާބު 52 ހަފްތާ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެންމެ ބޮޑު ސަރުކާރުގެ އަމާޒަކީ މިފަހަރު ދިވެހިރާއްޖެއަށް 2 މިލިއަން ފަތުރުވެރިން ގެނައުން. އިނގޭތޯ؟ އަޅުގަނޑު މިއަދު މިތާ މިވަގުތު އިންއިރު މިހާރު ދިވެހިރާއްޖެއަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުގަނޑު އެންމެ ފަހުން ބަލާލިއިރު 17 ލައްކަ 20,000، 21,000 ކޮންމެސް ވަރަކަށް ފަތުރުވެރިން ދިވެހިރާއްޖެ ޒިޔާރަތްކޮށްފި. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، އަޅުގަނޑު ޔަގީން ކުރަނީ ﷲ ގެ ހެޔޮ ރަޙުމަތްފުޅާ އެކީގަ ދިވެހިރާއްޖެއަށް 2 މިލިއަން ވަނަ ފަތުރުވެރިޔާ ޑިސެމްބަރު މަހުގެ ފަހުކޮޅުގަ ނުވަތަ 25، 26 ހިސާބުގަ ޒިޔާރަތް ކުރާނެ ކަމަށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދުގަ މިހިރީ 2 މިލިއަނަށްވުރެ ގިނަވެގެން މިފަހަރު ދާނެ ކަމަށް. އިނގޭތޯ؟ ދެން މީ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތް އިނގޭތޯ. މީކީ އަޅުގަނޑުމެން ސަރުކާރުގެ އެކަނި މަސައްކަތެއް ވެސް ނޫން. މީ އަޅުގަނޑުމެން ޓޫރިޒަމް މިނިސްޓްރީ، އެމްއެމްޕީއާރްސީ، ދިވެހިރާއްޖޭގަ ޓޫރިޒަމް ސިނާއަތުގަ މަސައްކަތް ކުރާ ހުރިހާ އެންމެންގެ ބުރަ މަސައްކަތެއް. އެ ކޮންމެ ރިސޯޓެއްގަ ވެސް، ގެސްޓް ހައުސްއެއްގަ ވެސް، ހަމަ މާކެޓިން ޓީމެއް ވެސް އޮންނާނެ، ޑިޕާޓްމަންޓެއް އޮންނާނެ، ވަރަށް ބޮޑެތި މަސައްކަތްތައް ކުރާނެ، ފެއާތަކުގަ ބައިވެރިވާނެ. އަޅުގަނޑަށް މި އަހަރު ފުރަތަމަ އަޅުގަނޑު ފެށީ އައިޓީބީ ބާލިން ނޫން. އެއީ ދުނިޔޭގެ ފަތުރުވެރިކަމުގަ ބޭއްވޭ އެންމެ ބޮޑު އެއް ފެއާ. އޭގެ ފަހުން އަރޭބިއަން ޓްރެވަލް މާކެޓް، އެއީ ޑުބާއީގަ. އެއަށްފަހު އައިޓީބީ ޗައިނާ. ދެން އަޅުގަނޑަށް ދެވުނު، ދެން އެ ސްކޭލްގަ ނޫނަސް ދޭތެރެއިން އިޓަލީގެ ރިމިނީގަ ޓީޓީޖީ. ދެން އެންމެ ފަހުން އަޅުގަނޑު މި މަހު 7 ވަނަ ދުވަހު ރާއްޖެ މިއައީ ލަންޑަންގަ އޮތް ޑަބްލިއުޓީއެމް ނިންމާފަ. އެއީ ގާތްގަނޑަކަށް މޭޖަ ފެއާތައް. އެހެންނަމަވެސް އެމްއެމްޕީއާރްސީން ރަޝިޔާގަ އަދި ހަމަ އެކި ގައުމުތަކުގަ ބަނގްލަދޭޝް މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގްރޯވިން، ވަރަށް ޕޮޓެންޝަލް މާކެޓެއް ބަނގްލަދޭޝްއަކީ ވެސް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ކުރީގަ ގާތްގަނޑަކަށް 3-4 ހާހުގަ އުޅެފަ، މިދިޔަ އަހަރު 28,000 ފަތުރުވެރިން ބަނގްލަދޭޝުން ދިވެހިރާއްޖެ ޒިޔާރަތްކުރި. އެހެންވީމަ، އެގޮތަށް ނިއު މާކެޓްތައް ވެސް އަޅުގަނޑު މިދަނީ އެކްސްޕްލޯ ކުރަމުން. ދެން ކާމިޔާބީތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވެނީ، ދިވެހިރާއްޖެއަށް ސިންގަލް ޑޭއެއްގަ އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކުރީ މިއަހަރުގެ ފެބްރުއަރީ މަހު، އެއީ 10,000ަށްވުރެ ގިނަ ފަތުރުވެރިން. އެ މަހަކީ ދިވެހިރާއްޖޭ ތާރީހުގެ އެންމެ ގިނަ ފަތުރުވެރިން ދިވެހިރާއްޖެ ޒިޔާރަތްކުރި މަސް. އެއީ 217,000 ނުވަތަ 18,000ހާ ފަތުރުވެރިން. ދެން 1 މިލިއަން ފަތުރުވެރިން އަޅުގަނޑުމެން މިއަހަރު ހަމަކުރީ އެއް މަސް ކުރިން، އެއް މަސް ކުރިޔާ އަޅާ ބަލާއިރު އެއް މަސް ކުރިން. އެއީ މިއަހަރުގެ ޖޫން މަހުގެ 26 ވަނަ ދުވަހު ދިވެހިރާއްޖެއަށް 1 މިލިއަން ވަނަ ފަތުރުވެރިޔާ ޒިޔާރަތްކުރީ ތައިލެންޑްގެ ފަތުރުވެރިއެއް. އަޅުގަނޑުމެން ދެން އެއީ ވަރަށް ފުރަތަމަ ދިވެހިރާއްޖެ އަހަރު ފެށޭއިރު އަލަށް އަންނަ ފަތުރުވެރިޔާ، ދެން އަނެއް 1 މިލިއަން ފަތުރުވެރިޔާ، ދެން އެގޮތަށް ފާހަގަކުރަން އެމްއެމްޕީއާރްސީން ވަރަށް ފުރިހަމައަށް މަސައްކަތް ކުރާނެ. ދެން އަނެއް ފަތުރުވެރިކަމުގެ ޕަސެންޓޭޖުން ބަލާލާއިރު، މިދިޔަ އަހަރުގެ ޖެނުއަރީން ފެށިގެން މި އަހަރުގެ މިހާތަނާ ބަލާއިރު އަޅުގަނޑުމެން މިތިބީ 9.5% ކުރިއެރުމެއް ހޯދައިގެން. ދެން އަނެއް މާކެޓްތަކަށް ބަލާއިރު، ޗައިނާ މާކެޓް މި ލީޑު ކުރަނީ، ރަޝިޔާ މާކެޓް ދެވަނައިގަ، ޔޫކޭ ތިންވަނައިގަ، ދެން ޖަރުމަނު ވިލާތް، އިޓަލީ ވިލާތް، އިންޑިއާ އެކަހަލަ ގޮތަކަށް މި ދަނީ. ޗައިނާ މާކެޓަށް ބަލާލާއިރު 51.5% ކުރިއެރުމެއް. އެއީ ގާތްގަނޑަކަށް 2 ލައްކަ 40އަކަށް ހާސް ފަތުރުވެރިން މިއަދާ ހަމަޔަށް ޗައިނާއިން ޒިޔާރަތްކޮށްފި. ރާއްޖެ ޗައިނާ މާކެޓުން އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކުރީ އަޅުގަނޑު ހަނދާންވަނީ 2019 ވަނަ އަހަރު 284,000 ފަތުރުވެރިން. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑުގެ އުއްމީދަކީ މިފަހަރު އެ ރިކޯޑް އަޅުގަނޑުމެންނަށް ބްރޭކް ކުރެވޭނެ ކަމަށް. އަޅުގަނޑުމެންނަށް 284,000ަށްވުރެ ގިނަ ފަތުރުވެރިން މި ސީޒަން ނިމިގެން ދާއިރު ޗައިނާ މާކެޓުން އަޅުގަނޑުމެންނަށް ގެނެވޭނެ ކަމަށް. ހަމަ މިހިރީވެސް މި ޓޫރިޒަމް ދާއިރާގެ ބައެއް ކާމިޔާބީތައް. ދެން އަޅުގަނޑުމެންނަށް އަރޭބިއަން ޓްރެވަލް މާކެޓް ތެރެއިން އިންޑިއަން އޯޝަންގެ ހަނީމޫން ޑެސްޓިނޭޝަން އެވޯޑް ލިބުނު، ގްރީން ޑެސްޓިނޭޝަން ލިބުނު، ޑައިވް ހަތަރު އެވޯޑެއް އަޅުގަނޑުމެންނަށް ލިބުނު. އެހެންވީމަ އެވެސް ކާމިޔާބީތަކެއް ކަމަށް ހަމަ އެންމެން އިންޑަސްޓްރީ އަދި ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މިކަމުގަ މި ފުރުސަތު ލިބުނީމަ އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބޭނުން މި ސިނާއަތުގަ މަސައްކަތްކުރާ އެންމެހާ މަސައްކަތްތެރިންނާ އަދި އަނެއް ސްޓޭކްހޯލްޑަރުން ހަމަ ހިމެނޭހެން ޓޫރިޒަމް މިނިސްޓްރީގެ ސިވިލް ސަރވިސް ހުރިހާ މުވައްޒަފުންނާ ސިޔާސީ އަޅުގަނޑާ އެކީގަ ޕޮލިޓިކަލް ހުރިހާ އެޕޮއިންޓީސް އެކޮށްދެއްވާ މަސައްކަތާ އަދި އެމްއެމްޕީއާރްސީގެ އެމްޑީ، ޗެއާމަން، ބޯޑުގެ ހުރިހާ މެމްބަރުން އަދި މުޅި އެމްއެމްޕީއާރްސީގެ ޓީމް އެކޮށްދެއްވާ ބުރަ މަސައްކަތް. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް އިހުލާސްތެރި ޝުކުރެއް މިއަދު އެއް އަހަރު ވެގެން ދާއިރު އަޅުގަނޑުމެންނަށް މިއަދާ ހިސާބަށް އާދެވުނު. އޭގެން ކޮންމެ ބޭފުޅަކު އެންމެ އާދައިގެ ވަޒީފާގަ ހުރި ބޭފުޅުން ފެށިގެން އެންމެ މަތީ ވަޒީފާގަ ހުރި ބޭފުޅުންނާ އަދި މިދެންނެވިހެން ރިސޯޓްތަކުގަ އެއީ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް އެ ބޭފުޅުންގެ ހިދުމަތް ކޮށްދެއްވާނެ. އިނގޭތޯ؟ އެންމެ ހާއްސަކޮށް އެ މެހެމާންދާރީ ރިސޯޓްތަކުގަ އެންމެ އާދައިގެ ދެން މި އަޅުގަނޑު އެއްގޮތަކަސް ދެރަކޮށްލާކަށް އަޅުގަނޑު ވަރަށް އެޕްރިޝިއޭޓް ކުރަން. ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން، ރޫމް އެޅުމުގެ މަސައްކަތް ކުރާ މީހާއިން ފެށިގެން ޖެނެރަލް މެނޭޖަރާ ހިސާބަށް އެ ކޮށްދެއްވާ އެކި ޑިޕާޓްމަންޓްތަކުގެ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ދިވެހި ޒުވާނުންނަށް މި ދޭން މެސެޖަކީ މި ވަގުތަކީ، ރޭގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ކޮށްދެއްވި ޑިވެލޮޕްމަންޓް ބޭންކެއް އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ސިނާއަތު އަޅުގަނޑަށް އެއް އަހަރު ވީއިރު ދަސްވި އެންމެ މުހިއްމު އެއްކަމަކީ، ދިވެހީންނަށް މި އިންޑަސްޓްރީ މި ޑޮމިނޭޓް ކުރަނީ ފޮރިނާސް މުޅިން ވެސް އިނގޭތޯ. ދިވެހީންނަށް މި ސިނާއަތުގަ ހައެއްކަ އަށެއްކަ ވިޔަފާރިވެރިން މި ސިނާއަތުގަ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދާފަ ތިބީ. އެންމެ ފުރަތަމަ ފެށުނީއްސުރެ އެބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތެއް އިނގޭތޯ. އެބޭފުޅުން ހަމަ ހައްގު މަގާމެއްގައި ތިއްބެވި. އެހެންވީމަ އެ މަގުން ހިނގަން ދިވެހި ޒުވާނުން އެބަޖެހޭ. އާއިރު އަޅުގަނޑުމެންގެ ދިވެހި ސަރުކާރުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ރޭގަ އިފްތިތާޙު ކޮށްދެއްވީ ޑިވެލޮޕްމަންޓް ބޭންކެއް. ވަރަށް ގާބިލް ޓީމެއް، ސީއީއޯއިން ފެށިގެން ޗެއާމަން އަޅުގަނޑުމެން ރޭގަ ދިމާޔަށް އަދި ރަސްމީކޮށް އަޅުގަނޑު އެ ޓީމާ ބައްދަލު ކުރާނަން. ބައްދަލުކޮށް އެ އިންވެސްޓްމަންޓް ބޭންކް ތެރެއިން ޓޫރިޒަމް ދިވެހިންނަށް ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ރައީސާ ވެސް މިކަމުގަ މަޝްވަރާ ކުރާނަން. އަޅުގަނޑުމެން ސްޓާޓްއަޕް ނޫނިޔާމުން އެކަހަލަ ނަމެއް ކިޔާފަ، ދިވެހި ޒުވާނުން މީގެ ތެރެއަށް 15 20އަކަށް މީހުން އަންހެން ބޭފުޅުން ހިމެނޭހެން އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެކެން ބޭނުން. ދިވެހިރާއްޖޭގެ ޒުވާނުން މި އިންޑަސްޓްރީއަށް ވަދެ އަމިއްލަ ރިސޯޓް ހަދާ އަންހެން ބޭފުޅުން ވެސް ހަމަ ވަދެ މި އިންޑަސްޓްރީ ވަރަށް، ވަރަށް ތައުލީމީ ގާބިލް އަންހެން ބޭފުޅުން ހަމަ ޒުވާނުން ދިވެހިރާއްޖޭގަ އެބަ ތިބި. ދުނިޔޭގެ ވަރުގަދަ ޔުނިވަރސިޓީތަކުން އެއްވަނައެއް ހޯދަނީ އިނގޭތޯ. އެތައް ކުދިންނެއް ހާއްސަކޮށް އަންހެން ބޭފުޅުން އަޅުގަނޑަށް ފާހަގަކުރޭ ބައެއް ސަރުކާރުގެ ވޭތުވެދިޔަ 12 ވަރަކަށް މަސްވީއިރު އެކި ރަސްމިއްޔާތުގަ އެވޯޑް، ޓޮޕް އެޗީވާސް މިކަހަލަ ތަންތަނަށް އަޅުގަނޑަށް ވެސް ދެވުނު. ދެވޭއިރު ހަމަ މުޅިން ވެސް ގިނަ އިނގޭތޯ މި ދެން އަނެއްހެން ޒުވާން ފިރިހެން ކުދިންނަށް ބުނެވޭ ބަދު ބަހެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެންނަނީ ގިނައިން އަންހެން ކުދިން ވަރަށް ބޮޑަށް ކުރީގަ އުޅޭތަން އިނގޭތޯ. ހަމަ ޓޮޕް އެޗީވާސް ކިޔެވުމުގަ ވަރަށް، ވަރަށް ވަރުގަދަ އިނގޭތޯ ބައެއް ޔުނިވަރސިޓީތަކުން އެއްވަނަ އެބަ ހޯދާ. އެހެންވީމަ ދިވެހިންނަކީ، ދިވެހި ޒުވާނުންނަކީ ޝައުގުވެރިކަމާއެކީގަ ކަމެއް ކުރަން އެ ޒުވާނުން ބޭނުންވެއްޖެ ކަމަށްވަންޏާ އެކަމުގަ ނަތީޖާ ހޯދާނެ ޒުވާނުން. އެހެންވީމަ އަޅުގަނޑަށް ދެން މީ އަސްލު އަޅުގަނޑު ދިވެހިރާއްޖެ ޓޫރިޒަމް ބައްޓަން ކުރަން ބޭނުންވާ ގޮތް. ދެކެން ބޭނުންވާ ދުވަހަކީ ދިވެހިރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ 6000، 8000 އެނދު އުފައްދާ، އެތާނގެ އިންޓަނޭޝަނަލް އެއާޕޯޓެއް އެޅި، މި އުފެދޭ ރިސޯޓްތަކުގެ އޯނަރޝިޕަކީ ދިވެހިންނަށް، ގިނަ ދިވެހިންނަށް ހެދިފަ، އަދި އެތާނގެ ޖެނެރަލް މެނޭޖަރުން، ސޭލްސް ޑައިރެކްޓަރުން، އެޗްއާރް ޑިޕާޓްމަންޓްގެ ހެޑުން، ފްރަންޓް އޮފީސް މެނޭޖަރ، އަދި ޝެފުން ގިނަ އަދަދަކަށް އުފައްދާ، މި ވަރުގަދަ މަގާމުތަކުގަ ދިވެހިން ތިބޭ މި އިންޑަސްޓްރީ މިހާރު މިއަދު އަޅުގަނޑު މިތާ އިނދެ ވާހަކަ ދައްކާއިރު ދިވެހިރާއްޖޭގަ 184 އޮޕަރޭޓިން ރިސޯޓެއް ވޭ. އަދި އެތައް ގިނަ ސަތޭކައެއްހާ މި ގެސްޓް ހައުސްތައް ދިވެހިރާއްޖޭގަ ހުރި. ގެސްޓް ހައުސް ތެރޭގަ 16,000 އެނދު މިއަދު ދިވެހިރާއްޖޭގަ ހުރި އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުގެ ޕްލޭނަކީ ލޯކަލް ޓޫރިޒަމް ތެރެއިން 2000 ބެޑު ކޮންމެ އަތޮޅެއްގަ އުފައްދާ، ދެން ވަން އައިލެންޑް ކޮންސެޕްޓް ރިސޯޓް ތެރެއިން އަޅުގަނޑުމެން އެތަނަށް ގެނެވޭ އިންވެސްޓްމަންޓްތަކު ތެރޭގަ ހަތަރު ފަސް ހާހެއްހާ އެނދު އުފެއްދީމަ ޖުމްލަކޮށް މީކީ އެކަމު އަދި 5 އަހަރު ތެރޭ ކުރެވޭނެ ކަމެއް ނޫން. މި މަގަށް ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ބައްޓަން ކުރަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޭނުންވެވަޑައިގެން. އެމަނިކުފާނު ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑަށް އެތަން ލާމަތޮޅަށް ކުރެއްވި ހުރިހާ ދަތުރެއްގަ އަޅުގަނޑު ބައިވެރިވެން އިސްކޮށް، ލާމަތޮޅު ހުރިހާ ރަށަކަށް އަޅުގަނޑު ދާ ހަމަ ކޮންމެ ރަށަކުން އެމަނިކުފާނު ކައިރީގަ އެދެމުންދަނީ ވަޒީފާގެ ވާހަކަ، އެތަންތާ ކައިރީގަ ރިސޯޓު ހަދާދޭނެ ރަށްތައް އިއުލާނު ކޮށްދިނުމާ އެތަންތަން އިންވެސްޓްމަންޓްތަކެއް ގެނެސްދޭނެ ވާހަކަ. އެ އަޅުގަނޑަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯއެއް ބަލާލީމަ އެ ފެންނަނީ އަޅުގަނޑުގެ މި 5 އަހަރު ދުވަސް ތެރޭގަ ކުރަން ހުރި މަސައްކަތަށް ބަލާލީމަ މުޅިން ފެންނަނީ އިންވެސްޓްމަންޓްތަކެއް ގެނައުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރަން މިޖެހެނީ. އެހެންވީމަ މި ގޮތަށް ކޮންމެ އަތޮޅެއްގަ ޓޫރިޒަމް މާސްޓަރ ޕްލޭނެއް އަޅުގަނޑުމެން އެ ޕޭޕަރ ތައްޔާރު ކުރަމުން އެދަނީ. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ނެތް ތަންތަނަށް އަޅުގަނޑުމެން ބޮޑުތަނުން ލުއިތަކެއް ދޭނަން އެ ޓެކްސް ތެރެއިން. މި އެކަމް އަދި ހަމަ ރައީސާ އެކީގަ ވަރަށް ބްރޯޑްކޮށް ކެބިނެޓަށް އަޅުގަނޑު މި ޕޭޕަރ ގެންދާނެ. ގެންގޮސް އަޅުގަނޑަށް މިއަދާ ހިސާބަށް ދިވެހިރާއްޖޭގަ ޓޫރިޒަމް ތަރައްގީ ނުކުރެވޭނެ އެއްވެސް އަތޮޅެއް ދިވެހިރާއްޖޭގަ ނެތްކަމަށް އަޅުގަނޑަށް ފެނުނީ އިނގޭތޯ. އެއީ ދިވެހިރާއްޖޭގެ ކޮންމެ އަތޮޅަކީ ވެސް ޔުނީކް ރީތި ކަމެއް ލިބިގެންވާ އަތޮޅެއް. މިސާލަކަށް މިއަދު ފުވައްމުލައް އަޅުގަނޑަށް މި ދޭތެރެއިން ދެވުނު އިރުގަ، ދިވެހިރާއްޖޭގެ އެހެން ރަށްތަކާ ބަލާއިރު، ބީޗާ އަނެއްކާ ވަކިން އޮތް ބޮޑު ރަށެއް. މޫދެއް އެގޮތަކަށް އޮތް ތަނެއް ނޫން. އެހެންނަމަވެސް އެބޭފުޅުންގެ ބުރަ މަސައްކަތުން ޑައިވް ސެންޓަރ، މި ބުނި ޓައިގަ ޝާކް ގެ ތަނެއް މިހާރު ފުވައްމުލަކަކީ. އެގޮތަށް އެ ވަރަށް ބޮޑަށް މަޝްހޫރުވެފަ އެ ޑެސްޓިނޭޝަން އެ އޮތީ. އެހެންވީމަ އެތާ ތިބި ޒުވާން ޑައިވް ކުރާ ޑައިވް ސެންޓަރތައް ހަދާން ތިބި ކުދިންނާ އަޅުގަނޑާ ދިމާވި ބޭފުޅުންނާ މަސައްކަތް އަޅުގަނޑު ވަރަށް އިމްޕްރެސްވި އިނގޭތޯ. އޭގެ ތެރެއިން އެއްކުއްޖަކު ކުރާ މަސައްކަތުން މިއަންނަ އަހަރު ކޮންމެސް ޑޭޓެއްގެ ތެރޭގަ ނެޓްފްލިކްސްއަށް އެބަ އާދޭ މިހާރު އެތަންތަން ދައްކުވާދޭ އެޕިސޯޑެއް އިނގޭތޯ. އެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ނޫންތޯ. އެހެންވެ އެހެރީ ދިވެހި ޒުވާނުން ކަމެއްގަ އުޅުނީމަ އެކަމެއްގެ ނަތީޖާ. ދެން އައްޑޫގެ ޓޫރިޒަމަކީ ވޭތުވެދިޔަ ހުރިހާ ސަރުކާރުގެ އެންމެ އެދެވޭ މަސައްކަތް ނުކުރެވުނީމަ، ނުކުރެވި އެއްކަމެއް. އަޅުގަނޑު މިހިރީ ވަރަށް އުއްމީދުގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަކީ، ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެކަން ހާސިލް ކޮށްދޭނެ ރައީސުލްޖުމްހޫރިއްޔާ. އައްޑޫގެ ޓޫރިޒަމް ތަރައްގީ ކުރާނެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވެގެންދާނެ އިރާދަކުރެއްވިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުގަނޑު މިހިރީ އެކަމުގަ ކެރިގެން ވަރުބަލިކަމެއް ނެތި ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ކުރަން. ހަމަ ޝަންގްރިއްލާ ކަމަކީ އައްޑޫ ރައްޔިތުންގެ ކަންބޮޑުވުމެއް. އައްޑޫގެ ޓޫރިޒަމް ސިނާއަތުގަ އަޅުގަނޑަށް ހައެއްކަ ވަރަކަށް ދަތުރު އައްޑުއަށް ކުރެވިއްޖެ. އައްޑޫގެ ޓޫރިޒަމްގެ މިއަދު އަޅުގަނޑު މިތާ އިނދެ މި ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެން ފިކުރު ނޫނަސް ޓޫރިޒަމް ސިނާއަތުގަ މަސައްކަތްކުރާ ބޭފުޅެއް ވެއްޖިއްޔާ އެނގޭނެ އިޚްލާޞްތެރިކަމާއެކީ މި ސަރުކާރުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާކަން. ދެން އެބޭފުޅުން އެނގޭނެ ޝަންގްރިއްލާ ހުޅުވުމުގަ ހުރި ދަތިތައް. އެކަމް އަޅުގަނޑު މިހިރީ ވަރަށް އުއްމީދުގަ އިރާދަކުރެއްވިއްޔާ ޝަންގްރިއްލާ އޮޕަރޭޝަނަށް ގެނެސް އައްޑޫގަ ޝަންގްރިއްލާ 4-5 އަހަރު ވަރަކަށް އަހަރު ވަނީ ޝަންގްރިއްލާ ބަންދުވެފަ އޮންނަތާ. ނެތީމަ 400އެއްހާ ވަޒީފާ އެބަ އެތާނގެ ޒުވާނުންނަށް ނުލިބި ހެރި. އެހެންވީމަ އަލުން ޝަންގްރިއްލާ އެއީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ސްޓޭންޑަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއަށް ޓޫރިޒަމް ގާނޫނަށް ބަދަލު ގެނެސްގެން ނަމަވެސް ޝަންގްރިއްލާ ހުޅުވުން. އެހެންވީމަ އަޅުގަނޑު މިހިރީ އެކަން ތަންފީޒު ކުރުމުގަ ކެރިގެން އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް އަޅުގަނޑުމެން ހާސިލް ކުރާނަން. އެހެންވީމަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް މިކަން ދެން ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑު ވެސް މި މަސައްކަތުގަ އުޅެވުނު މީހަކަށް ވާނެ ފަހުން ވެސް. އެހެންވީމަ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހަކީ ހާއްސަކޮށް މިއަދު ތިބި ދިވެހިރާއްޖޭގެ ތައުލީމީ އިލްމީ ޒުވާނުން ނުކުމެ މި ދާއިރާގަ އިންވެސްޓްކޮށް، މި ގާއިމުކުރޭ އިންވެސްޓްމަންޓް ބޭންކް ތެރެއިން ފަންޑްސް ހޯދާ އެންމެ ބޮޑު ޗެލެންޖަކީ ފަންޑަށް ހުރި އެކްސެސް. އެހެންވީމަ އެކަން އަޅުގަނޑުމެންނަށް ފެސިލިޓޭޓް ކޮށްދެވޭނެ ކަމަށް ކުރެވި ފުރަތަމަ 10 ރޫމުން ވެސް ފައްޓާށޭ، ގެސްޓް ހައުސްއަކުން ވެސް ފައްޓާށޭ ކޮށްގެން މި ސިނާއަތުގަ މަސައްކަތްކޮށް، ރިސޯޓު ހެދުމާ ހިސާބަށް ދިޔުމުގެ ރޫހުގަ ވަރުބަލިކަމެއް ނެތި ހިތްވަރާއެކީ މަސައްކަތް ކުރާށޭ. ހާއްސަކޮށް ހަމަ އަޅުގަނޑު މި ފުރުސަތު ފާހަގަކޮށްލަން، މިސާލަކަށް އުއްޗު، އަފީފް، ޔުނިވާސަލް، ސަންޝިޔާމް، ގާސިމް އިބްރާހިމް، މިހެން ގޮސް ނަން ނުދެންނެވުނު ނަމަވެސް ދިވެހިން އެބަތިބި މި ދާއިރާގަ ވަރަށް ކުރިއެރުން ހޯދާ. އެ ހިސާބަށް ދެވޭނެ ދިވެހި ޒުވާނުންނަށް މިއަދު ނުކުމެ މަސައްކަތް ކުރީމަ 10، 15، 20 އަހަރު ފަހުން އެބޭފުޅުންނަކީ ވެސް އެ މަގާމުތަކަށް އެ ހިސާބަށް އާދެވޭނެ ވަރުގެ ވިޔަފާރިވެރިން ވެވޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން މިތިބީ ފެސިލިޓޭޓް ކޮށްދޭން. އެހެންވީމަ ދެން މިގޮތަށް ގާއިމް ކުރެވެންދާއިރު އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގަ ދެކެން ބައްޓަން މި ކުރަނީ ކޮންމެ އަތޮޅަކަށް މާސްޓަރ ޕްލޭނެއް ހަދާ، އެ އަތޮޅުގަ ލޯކަލް ޓޫރިޒަމް ތެރެއިން ޒޯނެއް ކަނޑައެޅި، އެތާނގަ އަޅުގަނޑުމެން އުފައްދާނެ އެނދުތައް ކަނޑައަޅާ، އެތާނގަ ގެސްޓް ހައުސް އަޅާ ބޭފުޅުން، ރޫމް އަޅާ ބޭފުޅުން، ރޫމް ހެދޭނެ ލޯނުތައް އެމްއައިބީ، ޕީއެމްއެލް މެދުވެރިކޮށް ފަހިކޮށްދިނުން، ޑައިވް ސެންޓަރު ހަދާނެ މީހުންނަށް ލޯންޑްރީ ސަރވިސް، ވަކި ވިޔަފާރިއެއް ގޮތަށް ރެސްޓޯރެންޓް، ވޯޓަރ ސްޕޯޓްސް، މި އޭރުން މި ވެލްތް ގިނަ ބަޔަކަށް ޑިސްޓްރިބިއުޓް ކުރެވޭނެ މަގުން ކަންކަން ކުރުން. އެ ހަދާ އެތަންތަނުން 2000 ބެޑު ކޮންމެ އަތޮޅެއްގަ އުފައްދާ އަދި ވަން އައިލެންޑް ކޮންސެޕްޓްގެ ރިސޯޓްތަކެއް އެތަނަށް ގެނެސް، 1000، 8000 އެނދު އެ އަތޮޅެއްގަ އުފެދި އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އޮވެ، އެތަނުން ސީޒަން ތެރޭގެ ޑައިރެކްޓް ޗާޓަރޑް ފްލައިޓްތައް ގެނެވޭނެ ދުވަސް ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގަ އަޅުގަނޑު ދެކެން ބޭނުންވަނީ އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ މިއަދުގެ ހުރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެއްއަހަރު ވީމަ އަޅުގަނޑަށް ހަމަ ގަބޫލުކުރެވެނީ ފުރުސަތު މި ދެނީ އިނގޭތޯ. އެހެންވީމަ ދެން އޭރުގަ އަޅުގަނޑަށް ދެން ވަރަށް ބޮޑަށް ފާޑުކިޔުން ވެސް އައި މި މަގާމާ ހަވާލުވީމަ. އެހެންނަމަވެސް އެއްއަހަރު ދުވަސް ވީމަ މިހާރު އަޅުގަނޑަށް ވެސް ވަރަށް ބޮޑަށް ދެން ފާޑު ކީމަ އަޅުގަނޑު ވަރަށް އުފާވި އިނގޭތޯ. އެދުވަހު ފަކީ ފާޑު ކިޔުން އަޅުގަނޑާ ދިމާކުރި ދިމާކުރުން އެއީ އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު ހިތްވަރު. އެއީ އަޅުގަނޑަކީ ވަރަށް ކުޑަކުޑަ އިރުވެސް މިއަދު ސަރުކާރު ހިންގާ މައި ޕާޓީގެ ޗެއާޕާސަން އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލިސްގެ ރައީސް އެއީ އަޅުގަނޑުގެ ބައްޕަ. އެހެންވީމަ އަޅުގަނޑު ބައްޕަގެ ސިޔާސީ މައިދާނުގަ ވަރަށް އާދައިގެ ދެރަ ނިކަމެތި މީހެއް ގޮތަށް އައިސް ދިވެހިރާއްޖޭގެ މިއަދު އެހެރަ މަގާމަށް އާދެވުނުއިރު އަޅުގަނޑަކީ އެމަނިކުފާނުގެ ހުރި ހަމައެކަނި ފިރިހެން ދަރިފުޅު. އަޅުގަނޑު އުމުރުން 38 އަހަރު. އެހެންވީމަ އަޅުގަނޑަށްވުރެ ބޮޑަށް އެމަނިކުފާނުގެ ސިޔާސީ ހަޔާތް ފެންނާނެ އިތުރު އެއްވެސް މީހަކު ނުހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ވަރަށް ސިޔާސީ ގޮތުން ހަމްބަލްވާނެ އިނގޭތޯ. އެހެންވީމަ އެދުވަހު ކީ މި ވާހަކަ މިދެއްކީ ކޮންމެހެން އެއަށް ރައްދުދީ ހަދާކަށް ނޫން. އަޅުގަނޑު ވަރަށް އުފާވޭ އިނގޭތޯ. މިއަދުވެސް އަޅުގަނޑު ބޭނުމެއް ނޫން މިއަދު އެއްއަހަރު ވީމަސް މި މަގާމު ހުރެވެސް އޭގެން އެއްވެސް ބޭފުޅަކާ ދިމާއަށް ކުޑަ މިސްބަހެއް ބުނާކަށް. އަޅުގަނޑަށް ބައެއް ބޭފުޅުންނާ ދިމާވޭ. ބައެއް ބޭފުޅުން ހަމަ ވަރަށް ހިނިތުންވުމާއެކީ މިހާރު ވަރަށް ގާތް އެކުވެރި ގުޅުމެއް އޮތީ. އެހެންވީމަ އަޅުގަނޑު މީގެން ދޭން ބޭނުންވާ މެސެޖަކީ ޒުވާނުންނަށް ހިތްވަރާއެކީ ނުކުމެ ކޮންމެ ކަމެއްގަވެސް ކުރިމަތިލާށޭ. ވަޑައިންނަވާށޭ. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް މިނިސްޓަރުކަން ވެސް ކުރެވޭނެ ހަމަ އެ ހިތްވަރާއެކީ ނުކުމެ ޕާޓީ ލެވެލްގަ މަސައްކަތްތަކުގަ ބައިވެރިވާށޭ. މިއަދު ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާން، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ލީޑަރު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެކީގަ ދިވެހިރާއްޖޭގެ ސިޔާސީ ލޭންޑްސްކޭޕް މިދަނީ ވަރަށް ބޮޑަށް ބަދަލުވަމުން އިނގޭތޯ. ކުރީގަ މީ ވަކި ބަޔަކަށް ނޫނީ ފުރުސަތު ނުލިބޭނެ ގޮތުން ސިޔާސީ ކަންކަން ބައްޓަން ކުރެވިގެން ދަނީ. އެހެނަސް މިއަދު އެއޮތީ ނިކުމެ އަޅުގަނޑުމެންގެ ޕާޓީގެ ސްޓިއަރިން ކޮމިޓީތަކުގެ އިންތިހާބުގަ ވާދަކޮށް އެ މަގާމުތަކަށް ވަޑައިގެން ޕާޓީގެ އެކި ހަރުފަތްތައް ގިރާކޮށް އެންމެ މަތީ މަގާމާ ހިސާބަށް އާދެވޭ ގޮތަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެ ގެންދަވަނީ ސަރުކާރު ހިންގާ މައި ޕާޓީ ބައްޓަން ކުރަމުން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑު އަސްލު ދޭން ބޭނުންވާ މެސެޖަކީ ހަމަ މި ފުރުސަތު އަޅުގަނޑަށް ލިބުނީމަ، އަޅުގަނޑަށް މި ބުނާ އަދިވެސް ހަމަ ޓޫރިޒަމް މިނިސްޓަރުކަމުގެ އިހުސާސަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ޝައުގުވެރި މިކަމުގަ ކުރެވޭ މަސައްކަތް، ކުރާ މަސައްކަތް. ކޮންމެ ދުވަހަކު ހަމަ ވަރަށް ފަތިހާ، އަޅުގަނޑަކީ ވަރަށް ފަތިހާ ހޭލާ މީހެއް. އާންމުކޮށް ހަމަ 5، ފަސްގަޑި ބައިގަ އަޅުގަނޑު ހޭލާނަން. ހޭލައިގެން ދެން ދުވަހުގެ މަސައްކަތާގެން ހަމަ ކުރިއަށް. ކުރިއަށް ދާނެ. ދެން އެއީ ވަރަށް ދުނިޔެމަތީގަ އަޅުގަނޑަށް އެންމެ ހިތްގައިމު ވަގުތު އެއީ 5 ގަޑި ބައިން ފެށިގެން އައިސް 7 ގަޑި ބައި 8 ޖަހާލަންދެން އެ ހަމަ ހިމޭން ވަގުތު. އެހެންވީމަ ދިވެހި ޒުވާނުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ ފަތިހު ހޭލަން އާދަކުރައްވާށޭ. އެއީ ދިރިއުޅުމުގެ ކާމިޔާބަށް ވާސިލުވުމަށް ކުރެވޭނެ ވަރަށް މުހިއްމު މަސައްކަތެކޭ. ފަތިސް ނަމާދުން ދުވަސް ފެށިއްޖެ ކަމަށް ވަންޏާމު، އެކަން އެއީ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެތައް ސްޕީޗެއްގަ ތަކުރާރުކޮށް އެމަނިކުފާނު ވިދާޅުވޭ، އެމަނިކުފާނު ބޭނުންފުޅުވަނީ ފަތިހު ހޭލާ ޒުވާން ޖީލެއް ބިނާކުރާށޭ. އެހެންވީމަ ފަތިހު ހޭލާ ޒުވާން ޖީލެއް އަޅުގަނޑުމެން މިއަދު މަސައްކަތުން ބިނާ ކުރެވުނީމަ، ދިވެހިރާއްޖެ އެމަނިކުފާނު އެ ބޭނުންވަނީ 2040އަށް ދާންވާއިރު ޑިވެލޮޕް ނޭޝަންއަކަށް ބަދަލުކުރަން. އެހެންވީމަ، އެއީ ވަރަށް ބޮޑެތި ކަންކަން އިނގޭތޯ. އަޅުގަނޑުމެން ޑިވެލޮޕިން ކަންޓްރީއެއްގަ މިހެން ކުރިއަށް ދާކަމަށް ވަންޏާމު، ހަމަ މި ހާލުގަ އަބަދުވެސް އޮންނަނީ ސަލާން ޖެހުމާ މިކަންކަމުގަ. އެހެން ނަމަވެސް އަޅުގަނޑަށް ފެނުނު ސިންގަޕޫރުގަ، މެލޭޝިޔާ ސިންގަޕޫރު ސެޕަރޭޝަންގަ އޭރުގެ ސިންގަޕޫރުގެ ޕްރައިމް މިނިސްޓަރ އެކަން ހުއްޓަވާލެއްވި އިނގޭތޯ. ލީ ކުއާން ޔޫންއަކީ މިއަދު އަޅުގަނޑު މިދެކޭ ސިންގަޕޫރުގެ ބާނީ. އެހެންވީމަ، ވަރަށް ގިނަ ގޮންޖެހުންތަކާ އެކީގަ، ވަރަށް ރިސޯސް މެލޭޝިޔާ ކޮމްޕެއާ ކުރާއިރު ތިބޭފުޅުންވެސް ހަމަ ދަތުރު ކުރައްވާނެ މެލޭޝިޔާ ސިންގަޕޫރަށް. ފެންނާނެ މިއަދުވެސް މެލޭޝިޔާ ސިންގަޕޫރާ ހުރި ތަފާތު. އެހެންވީމަ، އަޅުގަނޑަށް ފެންނަނީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުވެސް އެކަހަލަ ހަރުދަނާ މަސައްކަތްތަކެއް މިއަދު އެ 20 އަހަރުގެ މާސްޓަރ ޕްލޭނެއްގެ މަސައްކަތް. މީ ކުރިން ވެރިން ދައްކާ ވާހަކަތަކެއް ނޫން. ހަމަ އައިސް 5 އަހަރު ވައުދު ވަމުން ދާނީ ރިޔާސީ އިންތިހާބު ތެރޭގަ. އެވަގުތު ރައްޔިތުން ބޭނުންވާ ހުރިހާ. މިހާރު މިކަންކަން ވެސް އެބަޖެހޭ އަސްލު ހުއްޓި މި މާސްޓަރ ޕްލޭން ހެދި ވަކި މިސްރާބަކަށް ދިވެހި ގައުމު ގެންދިޔުމުގަ އަބަދުވެސް މި ރައްޔިތުންނަށް އޮޅުވާލައިގެން އެ ސިޔާސީ ކަންކަން ހާސިލު ކުރުމަށް އަޅުގަނޑުމެން ސިޔާސީ މީހުން އެކަހަލަ ސިޔާސީ ދޮގުހެދުން ހުއްޓާންޖެހޭ. އެއީ އަސްލު މިހާރު މި ވެގެން ތަފާތުވެގެން މި އުޅޭ ކަމަކީ. ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ހުރިހާ މިތިއްބެވި ލީޑަރުންނަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ދެކެ އެންމެ ބޮޑަށް ޖެހިލުންވާ އެއް ސަބަބަކީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަކީ ސިޔާސީ ދޮގު ހަދައިގެން ސިޔާސީ ބާރުވެރިކަމުގަ ހުންނަން ބޭނުންފުޅުވާ ބޭފުޅެއް ނޫން. އެމަނިކުފާނަކީ ހަގީގަތާ ކުރިމަތިލާ ދިވެހިރާއްޖޭގެ ހުރި ބޮޑެތި މައްސަލަތަކަށް، މިސާލަކަށް މި އަހަރަށް މި ފުރަތަމަ އެމަނިކުފާނު ހުށަހެޅުއްވި ބަޖެޓު އިނގޭތޯ. މިއޮތީ ބޯހިޔާވަހިކަމަށް 1.5 ބިލިއަން ރުފިޔާ އެލޮކޭޓް ކޮށްފަ. އަދި ލޯނާ މިހެން ހުރި ގޮތްގޮތުން ވީމަ ގާތްގަނޑަކަށް 2.5 ބިލިއަން ރުފިޔާ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް އަނެއް ބޯހިޔާވަހިކަމަށް މިހާ ގިނަ ފައިސާ އެލޮކޭޓް ކުރި ސަރުކާރަކަށް އެމަނިކުފާނު. އެހެންވީމަ އަޅުގަނޑުމެން ބަޖެޓަށް މި ކިޔަނީ ބޯހިޔާވަހިކަމުގެ ބަޖެޓު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހިރާއްޖޭގެ ފުރަ މާލޭގެ ގްރޭޓަ މާލޭ އޭރިއާގަ އަދި ރާއްޖޭގެ އެހެން ކަންކޮޅުތަކުގަވެސް ތިބި ރައްޔިތުންނަށް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ބޯހިޔާވަހިކަމުގެ ހުރި މައްސަލަތައް. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޑިސިޕްލިންއާ ވަރަށް ގިނަ ކަންކަން އިނގޭތޯ، ވަރަށް ގޯސްތައް މި ޒުވާން އަޅުގަނޑުމެން ޖެނެރޭޝަންގަ މާލޭގަ މިހެން އައިސް، އަޅުގަނޑުމެން ރަށުން އައިސް ތިބުމަކީ ވަރަށް ދަތި ކަމެއް. އެހެންނަމަވެސް މިއަދު މި ބޯހިޔާވަހިކަމުގެ އެމަނިކުފާނު އެ ވިދާޅުވާ ޓޯޓަލް ސޮލިއުޝަން ދިވެހިރާއްޖޭގެ ހައުސިންއަށް ހޯދާ، ރައްޔިތުންނަށް ހޯދަދެވުނީމަ ދިވެހިރާއްޖޭގެ ހުރި ގިނަ މައްސަލަތަކަށް ވަރަށް ބޮޑެތި ހައްލުތަކެއް ލިބިގެންދާނެ. އޭރުން އަސްލު އަޅުގަނޑުމެން މި ބޭނުންވާ އޭރު ރައްޔިތުން ނިންމީ 2023ގަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާއެކީ ދިވެހީންގެ ރާއްޖެ ހޯދަން. އަޅުގަނޑުމެން އޭރު ރައްޔިތުން ނިންމި ނިންމުމާއެކީގަ މިއަދު މި ތިބެވެނީ ދިވެހީންގެ ރާއްޖެއަށް އާދެވިފަ. ދެން އަޅުގަނޑު މި ބޭނުންވަނީ ދިވެހީންގެ ރާއްޖެ ބައްޓަން ކުރަން. މިއަދު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެ ކުރައްވާ ކަމަކީ ދިވެހީން އެދޭ ދިވެހީންގެ ރާއްޖެ އެ އޮންނަން ބޭނުންވާ ގޮތަށް މިއަދު މިތިބަ އަޅުގަނޑުމެންގެ ތުއްތު ކުޑަކުދިން މީގެ 20، 25 އަހަރު ފަހުން މި ގައުމުގެ ބޮޑެތި މަގާމުތަކާ ހަވާލުވާއިރު، މި ގައުމު އެބޭފުޅުންނަށް ފަސޭހަކޮށް ހިންގުމަށް އިނގޭތޯ. އެއް ވެރިކަމުން އަނެއް ވެރިކަމަށް ދާއިރު، އެ މާސްޓަ ޕްލޭނެއް އޮވެ، އަންނަ ކޮންމެ ރައީސަކުވެސް އަނެއް ރައީސް ކުރި ކަންކަން ހުއްޓާލާ، އެއީ އިކޮނޮމިކަލީ ފީސަބަލް ކަމަކަށް ނުވިޔަސް، އެކަހަލަ ކަންކަން ހުއްޓުވާ، ދިވެހިން ބޭނުންވާ ދިވެހި ރާއްޖެ ގާއިމް ކުރުމުގެ މަސައްކަތް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެ ކުރެއްވީ. އެއީ އިއްޔެ އަޅުގަނޑަށް ރައީސާ އެކީގަ ރައީސް އޮފީހުގަ ފުރަތަމަ 10 ޖެހިއިރު، 11 ޖެހިއިރު، އޭގެ ފަހުން ހަވީރު އަނެއް ހުޅުމާލެ ހޮސްޕިޓަލްގަ، އޭގެ ފަހުން ރޭގަ ޑިވެލޮޕްމަންޓް ތިން އިވެންޓުގަ، އޭގެ ދެ ދުވަސް ކުރިން އަޅުގަނޑު ރައީސުގެ ޝެޑިއުލް ބަލާލިއިރު ފުރަތަމަ ފުރާވަޑައިގެންނެވީ ސައުދީ އަރަބިއްޔާއަށް. އޭރު އިސްލާމީ ގައުމުތަކުގެ ލީޑަރުންގެ ސައުދީ ރަސްގެފާނު އެ ދައުވަތަކަށް އެތާން ހުރެފަ އަނެއް ދުވަސް އެ ނިންމާ ދެން ވަޑައިގެންނެވީ އަޒަރުބައިޖާންއަށް. އެތަނުގަ ހުރެފަ އައިސް އިއްޔެ އެމަނިކުފާނު ހުކުރު ދުވަހުގެ ހެނދުނު ދިވެހިރާއްޖެއަށް ވަޑައިގެންނެވި. ވަޑައިގަންނަވައިގެން އެދުވަހު އެރޭ އަޅުގަނޑުމެން ތިބީ އަނެއް ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ އަނެއް އިފްތިތާޙް ރަސްމީކޮށް ހުޅުވާ، އަދި އެތާނގެ އެތައް މި އިތުރު ހިދުމަތްތަކެއް އެތަން ތައާރަފްކޮށްދެވިގެން ދިޔައީ. ހުރެފަ އިއްޔެ ދިޔައީ 11 ޖެހިއިރު ރައީސް އޮފީހުގަ، ހަވީރު ހުޅުމާލެ ހޮސްޕިޓަލްގަ، ރޭގަ ޑިވެލޮޕްމަންޓް ބޭންކް. އެހެން އެމަނިކުފާނުގެ ސްޕީޑް ހުރި ދޯ. އިނގޭތޯ؟ ދެން މުއިއްޒު ދުވެއްލޭ ބުނީމަ ބައެއް ސިޔާސީ މީހުންނަށް އެކަންކަން ވަރަށް އުނދަގޫވާނެ. އެހެންނަމަވެސް އެމަނިކުފާނަކީ، އަޅުގަނޑަށް އަދި ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑަށް ވިސްނުނީ އެމަނިކުފާނު ދިވެހިރާއްޖޭގެ ރައީސްކަމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ހުރި މަންޒަރު އިނގޭތޯ. އެހެން ރައީސުންނާ ހިލާފަށް، ދެން މިބުނީ ސިޔާސީ މައިދާނުގަ އުޅުއްވާފަ ތިއްބެވި ވަރަށް ސީނިއާ ބޭފުޅުން ވެސް ދިވެހިރާއްޖޭގެ ރައީސްކަން ކުރައްވާފަ. އެހެން ނަމަވެސް އަލަށް ސިޔާސީ އެހާ ކަންކަމުގަ ނޫޅޭ އިނގޭތޯ. އަޅުގަނޑު ދެކުނީ އެމަނިކުފާނު ޕީއެންސީއާ ގުޅިވަޑައިގެންނެވީ 2018 ވަނަ އަހަރުގެ އަޅުގަނޑުމެންނަށް ވެރިކަން ގެއްލުނު ދުވަހުން އަނެއް ދުވަހު އިނގޭތޯ. އަޅުގަނޑު އަތުގަ މިހާރު އެ ފޮޓޯ އިންނާނެ. އެ ފޯމް ދިނީ މިއަދުގެ ރައްޔިތުން މަޖިލިސްގެ ރައީސް އަތަށް، އޭރު ޕީޕީއެމްގެ ނާއިބު ރައީސް، ދެ ނާއިބު ރައީސުން މިއަދުގެ ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރާ ހަވާލު ކުރެއްވި. ކުރައްވާ ދެން އެފަހަރު ވެރިކަން ގެއްލިގެން ޕާޓީގެ ޕީޕީއެމްގެ ނާއިބު ރައީސްކަމަށް ވަޑައިގެން، ދެން އައި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މާލެ ސިޓީގެ ދުވަހަކު ވެސް އަޅުގަނޑުމެން ފިކުރަށް ނުލިބޭ މާލެ ސިޓީން ދެ ގޮނޑިއެއް ދެ ގޮނޑި ވަރު އާންމުކޮށް މާލެ ސިޓީން ލިބޭނީ ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީގަ މިވީ ހާތަނަށް. އެހެންނަމަވެސް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ނިކުމެވަޑައިގެން ޓީމާ އެކީގަ މާލެ ސިޓީގެ ސުޕަ މޭޔަރުކަމާ އެކީގަ، މިބުނީ ކައުންސިލްގެ ގިނަ ގޮނޑިތަކަކާ އެކީގަ، ސުޕަ މެޖޯރިޓީ އެކީގަ މޭޔަރުކަން ކާމިޔާބު ކުރައްވާ، އެވަގުތު އަޅުގަނޑުމެންގެ ޕާޓީއަށް ދިމާވި ހާލަތުގަ ލީޑް ކުރައްވާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޕާޓީގެ އޭރުގެ ޖަލުގަ ހުރުމާ އެކީގަ ވާދަކުރުމުގެ ފުރުސަތު ނުލިބުނީމަ، ކޮންމެ ކޮންމެ ލީޑަރަކަށް ނުކެރޭނެ އެކަހަލަ ގަޑިތަކުގަ ނުކުމެ ތިމަންނަޔަށް މި ކަން ކުރެވޭނެ ކިޔާ ކުރިމަތިލާން. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނިގެން ދިޔައީ، އެހެންވީމަ އަޅުގަނޑު މިދެނީ ވަސް އަޅުގަނޑަށް ފެނުނީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަރަށް ކުރީއްސުރެސް ދިވެހިރާއްޖޭގެ ވެރިކަން އެމަނިކުފާނަށް ލިބިއްޖެ ނަމަ، ކުރައްވަން ގިނަ ކަންތައްތަކެއް އެމަނިކުފާނު ސިކުނޑީގަ ތަސައްވަރު ޕްލޭން ކުރައްވަމުން ގެންގޮއްސަ ހުރީމޭ މިގޮތަށް އެމަނިކުފާނަށް އެ ކުރިއަށް ގެންދެވެނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ އިނގޭތޯ އެފަދަ ބޭފުޅެއްގެ ކެބިނެޓުގަ އިންނުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނީތީ. އަޅުގަނޑުމެން ހަމަ ފާހަގަވެގެން މިދިޔައީ ވަރަށް ބުރަކޮށް އެއްވެސް ކަހަލަ މަޑުޖެހުމެއް ނެތި ވަރަށް ގަޔާވެގެން މަސައްކަތް ކުރައްވާކަން. އަދި ހާއްސަކޮށް ހަމަ މިނިސްޓަރގެ ތި ވާހަކަފުޅުން ދޭހަވެއްޖެ އެކަންތައް. އަދި ހަމަ ވަރަށް ބައިވަރު ވާހަކަތަކެއް އެނގިގެން ގޮއްސި. ދެން އެކަމް ހަމަ އަޅުގަނޑު އަނެއް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ ހެނދުނުގެ މި ކަވަރޭޖްގަ މިނިސްޓަރ ބައިވެރިވެވަޑައިގެންނެވީތީ. ހަމަ އަޅުގަނޑުމެންގެ ލައިވްއަށް ލިބުނު އިތުރު ފުރިހަމަ ކަމެއް އެއީ ދެއްތޯ. ހަމަ އެއާއެކު އެކީގަ އަޅުގަނޑަށް ހީވަނީ މިނިސްޓަރގެ ވާހަކަކޮޅުން ހަމައެކަނި ތި ދެންނެވި ކަންތައްތަކުން އެކަނިވެސް ވަރަށް ގިނަ ޒުވާނުންތަކެއް އިންސްޕަޔަރ ވެގެން ދާނެ. ވަރަށް އުއްމީދުތަކެއް އިނގޭތޯ ތި ދެއްވީ. އެކަމަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހަމަ މާއިޒް ފާހަގަކޮށްލިހެން އަޅުމެންގެ މި ލައިވް ކަވަރޭޖް އިފްތިތާޙު ކުރުމަށްޓަކާ މިނިސްޓަރ ވަޑައި ތި ދެއްކެވި ވާހަކަފުޅުން އަޅުމެންނަށް ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް އާވެގެން ގޮއްސި އިނގޭތޯ.